ผมทำงานทุกวันไม่เว้น ด้วยตัวผมเป็นนักสืบสวน คดี ช่วงเวลาต่อจากนี้ไป เข้มข้นทุกข่าวสารกับรายการ เอิ้นให้ลุกปลุกให้ตื่น มั่นใจกับลูกเขยหล่า หาข่าวมาฝอยสู่ฟัง สู่ฟัง สู่ฟัง ของเรามาเร็วกันเถิดแม่เอวกลมกลม ข่าวใหม่ๆ สดใสทุกตอน โปรดรับฟังบางอ้อน ข่าวร้อนๆ ของผม เกิดเป็นผู้หญิงนี่แสนลำบากใจจริงๆ นะเธอ อ้าว ทำไมล่ะเธอ ก็อย่างที่ฉันเป็นอยู่เดี๋ยวนี้แหละ ปวดท้องน้อย ปวดบั้นเอว ทรมานจริงๆ ซื้อกาโน่หน่อยค่ะ ซื้อกาโน่นะครับ ซื้อกาโน่นะคะ จะต้องรีบไปซื้อมาแล้วล่ะ กาโน่ จำชื่อกาโน่ กาโน่ กาโน่ คนรุ่นใหม่ใช้กาโน่ ยาน้ำว่านชักมดลูกกาโน่ จัดจำหน่ายโดย บริษัทเวชภัณฑ์ ยากาโน่ ป๊อกซอฟตี้ เครื่องหมายการค้าตรามือรับเหรียญทอง ยกสุดท้าย ยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง ใช้บรรเทาอาการปวดเมื่อยตามกล้ามเนื้อ เคล็ดขัดยอก ยาป๊อก น้ำมันยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง บรรเทาอาการปวดเมื่อย เคล็ดขัดยอก มีจำหน่ายตามร้านขายยาทั่วไป โรคริดสีดวงทวารหนักเป็นแล้วทรมาน เริ่มต้นจากมีอาการคันบริเวณขอบรูทวาร และมีอาการปวดถ่วงทวารหนัก ถ้าปล่อยไว้นาน อาจมีแผลเป็นรูปกลีบมะเฟือง และเป็นหน่อคล้ายเดือยไก่ มีเลือดไหลซึม ถ้าเป็นมาก จะถ่ายออกมาเป็นเลือด สามก๊กมาแล้ว ยาเม็ดบรรเทาริดสีดวงทวารหนักตราสามก๊ก ยาเม็ดบรรเทาริดสีดวงทวารหนัก สามก๊กราม 500 ชนิดแคปซูล จัดจำหน่ายโดย บริษัทเวชภัณฑ์ ยากาโน่ ป๊อกซอฟตี้ จำกัด เครื่องหมายการค้าตรามือรับเหรียญทอง กล่องละ 350 บาท มีจำหน่ายตามร้านขายยาชั้นนำทั่วไป ลูกแอว ลูกไห้ เป็นไข้ไปหาหมอ โอ้ย ช่วยด้วย ช่วยด้วย ช่วยหน่อยคุณหมอ ไปคลินิกนายแพทย์จามิกร หรือว่าหมอดอดใจดี ตั้งอยู่ตรงข้ามตลาดสดศรีเชียงใหม่ ไปมาหาง่าย ตรวจรักษาโรคทั่วไป เด็ก ผู้ใหญ่ ผู้สูงอายุ ความดัน เบาหวาน ตรวจน้ำตาลในเลือด โรคทางเดินอาหาร ทางเดินหายใจ ปวดกล้ามเนื้อ ข้อกระดูกเสื่อม มีวิตามิน บำรุงผิว บำรุงร่างกาย บริการส่งตรวจเอ็กซเรย์คอมพิวเตอร์ ตรวจคลื่นแม่เหล็กไฟฟ้า ไปคลินิกนายแพทย์จามิกร อยู่ตรงข้ามหน้าตลาดศรีเชียงใหม่ ตรวจดี มีมาตรฐาน บริการเหมือนญาติพี่น้อง เปิดบริการซุมื้อ ต้องไปหาหมอดอดใจดี สอบถามได้ 084 887 7586 094 357 5599 แล่นกันนัก มันคืออะไรอะ แล่นกันนักก็รักกันแน่นไงครับพี่ตั๊ก โห รักกันแน่นแน่นแน่นเหมือน เหมือนอะไรครับพี่ เหมือนเหงือกกับฟันรักกันแน่น ดี ดี ใช่ ก็ยาสีฟันสมุนไพรตราหมอจุฬา วันนี้ยิ่งมั่นใจ ปรับโฉมใหม่แต่รสชาติแน่นเหมือนเดิม ด้วยสมุนไพร 5 ชนิด ให้รักกันแน่น ดี แบบนี้ แล่นกันนักรักกันแน่น ยาสีฟันสมุนไพรตราหมอจุฬาโฉมใหม่ เยี่ยมยามถามข่าว เว้าเวียกเว้างาน ขอต้อนรับด้วยกาแฟฮ้อนๆ หอมๆ คนละจอก คนละจอก ด้วยความฮักความแพงกับกาแฟเพื่อสุขภาพ ดร.เจ คอฟฟี่ ดร.เจ คอฟฟี่ มีถั่งเช่าของแท้จากทิเบต เห็ดหลินจือ ส้มสกัด พลูคาว แปะก๊วย ผงเก๋ากี้ มีประโยชน์เพื่อสุขภาพ เทิงหญิงและชาย มื้อนี้สุขภาพเป็นเรื่องสำคัญ คนดื่มกาแฟ คอกาแฟ ต้องดื่ม ดร.เจ คอฟฟี่ ดร.เจ คอฟฟี่ มีแต่คนอยากดื่ม ดื่มเช้า ดื่มแลง เพื่อสุขภาพด้วย ดร.เจ คอฟฟี่ ดร.เจ คอฟฟี่ คนละจอก คนละจอก มีจำหน่ายที่ FM 96.5 เมกะเฮิรตซ์ 081 601 6232 เด้อเจ้า วิทยาลัยเทคโนโลยีวิชาชีพท่าบ่อ วิทย ยาลัยเทคโนโลยีวิชาชีพท่าบ่อ อำเภอท่าบ่อ จังหวัดหนองคาย เปิดสอนหลักสูตรในระดับ ปวช ปวส จำนวน 13 สาขาวิชา เลือกได้ตามความถนัด คอมพิวเตอร์ธุรกิจ การบัญชี การตลาด การท่องเที่ยว การโรงแรม โลจิสติกส์ อาหารและโภชนาการ ธุรกิจสถานพยาบาล สถาปัตยกรรม ช่างยนต์ ช่างไฟฟ้า ช่างอิเล็กทรอนิกส์ และสาขาขายปลีกขายส่ง เรียนจบมีงานทำ มีหอพักชายหญิง บริการรถรับส่ง มีทุนกู้ยืมเพื่อการศึกษา คนดีและคนเก่งมีทุนให้ ฝึกทักษะอาชีพทุกสาขา มีรายได้ระหว่างเรียน สื่อการสอนบุคลากรพร้อม รับผู้จบ ม.3 ม.6 หรือเทียบเท่า และจบ ม.7 จากเวียงจันทน์ ถ้าคิดจะเรียนสายอาชีพต้องเรียนที่วิทยาลัยเทคโนโลยีวิชาชีพท่าบ่อ สนใจติดต่อสอบถามได้ที่ 042-432-240 หรือ ดร.คำนึง ดร.รัชนี เลื่อนแก้ว 082-105-6994 091-863-0359 สมัครเรียนได้ทุกวันนะคะ เรียนดี มีทักษะ พละเก่ง เคร่งวัฒนธรรม นั่งจ่อคอ คึดฮอดแท้น้อ คึดฮอดผู้สาว เย็นลมหนาว กินข้าวแลงแล้วยังบ่นอน 2 ทุ่มครึ่ง เอารูปผู้สาวเบิ่ง แล้วออนซอน 3 ทุ่มค่อน เปิดใต้หมอนเอาจดหมายมาอ่าน นั่งโกโซ คึดฮอดพะโล เฝ้าแต่รำพึง ฮอดตี 1 เฝ้าคิดถึงคำเคยเว้ากัน ตี 2 คล้อย เขียนจดหมายน้อยไปถึงน้องครา ตี 3 ผ่าน อ่านทบทวนแล้วเขียนใหม่อีกที คิดฮอดอีหลี เพราะอ้ายนี้บ่เคยฮักไผ คึดฮอดหลาย เพราะขวัญใจเจ้าคือชีวิต คึดฮอดสิเป็นสิตาย เพราะห่างไกลกันนานเป็นปี คิดฮอดทุกวินาที ลมหนาววีวีอ้ายแฮ่งคิดฮอดแฮง นั่งสงลง หลับบ่ลงกระวนกระวาย ตี 5 เลยไป ย้อนคิดหลายสายตายังแข็ง หนาวเย็นจ้อย ลมวอยวอย คิดฮอดแฮงแฮง 6 โมงเช้าตะเว็นแดงแดง คึดฮอดคำแพง จนสอดแจ้งจ้างป่า อย่านอนตื่นสาย อย่าอายทำกิน อย่าหมิ่นเงินหน่อย อย่าคอยวาสนา สุขสบายมั่น เสมอมั่นคือเก่าครับ ผู้ข้าลูกเขยหล้าหน้ามน คนทำข่าว กลับมาเว้านำผู้เจ้าดังเดิม ได้เวลาส่ำนี้แล้วแม่ตู้เตรียมพร้อมเรียบร้อยครับ ทายาหม่องเสลดพังพอน สวมหน้ากากอนามัย ใส่แมส ล้างมือ เดี๋ยวเจลล้างมือครับ ยาชะล่าใจ ยากาดตก ป้องกัน PM 2.5 พร้อม ป้องกันโรคภัยไข้เจ็บต่างๆ ไข้หวัดน้อย ไข้หวัดใหญ่ ใส่เสื้อกันหนาวมาพร้อมอีกต่างหาก อากาศเย็นจ้อยๆ ครับ ยามมื้อเช้า อากาศเย็นจ้อยๆ ยามมื้อเช้าครับ ทางศรีเชียงใหม่ ทางบ้านเฮา 19 องศาครับ 19 องศา ได้ขาทุกเทก ย่างโปกเปกโปกเปก ข้ามท่งกุนกุนมาท่ามกลางอุณหภูมิเช้ามื้อนี้ 19 องศา พี่น้องทางเวียงจันทน์เหลียวเห็นกันครับ เหลียวเห็นกันความแตกต่างครับ เวียงจันทน์บ้านทางศรีเชียงใหม่ 19 องศา เวียงจันทน์เช้ามื้อนี้เวลาเดียวกัน 21 องศาครับ ฮ้อนกว่าทางศรีเชียงใหม่อีกต่างหาก ความแตกต่างกันเป็นไปได้จั่งใด โดนๆ จะมีเทื่อหนึ่งครับ โดนๆ จะมีเทื่อหนึ่ง เวียงจันทน์ 21 บ้านเฮาศรีเชียงใหม่ตรงข้ามเหลียวเห็นกัน 19 องศาครับ เอาละครับ เป็นจั่งใดก็อย่าก็ตาม ลุกขึ้นฟ้าวมานั่งเว้านั่งจ๋ารายงานโตอย่างเป็นทางการ ทางห้องส่ง 96.5 เสียงจากบ้านหม้อแดนสยามครับ มาพร้อมกับแนวดีมีประโยชน์กับกาโน่ป๊อก สบู่ซอฟตี้ ยาถ่ายพยาธิไวโซนิกสามก๊ก ยาสีฟันหมอจุฬา กาแฟด็อกเตอร์เจครับ พี่น้องเวียงจันทน์ พี่น้องทางเวียงจันทน์อยากได้ยาสีฟันหมอจุฬา กาแฟด็อกเตอร์เจ บ่ต้องคิดยาก ไปเอาอยู่ร้านขายยาใสสะอาด ตลาดแลงหนองด้วง ศูนย์ใหญ่เพิ่นอยู่หั่นครับ ศูนย์ใหญ่เพิ่นอยู่หั่น ตัวแทนจำหน่ายอย่างเป็นทางการของยาสีฟันหมอจุฬาทั้งสองสูตร กาแฟด็อกเตอร์เจพร้อม อีกต่างหากเจ้าของเดียวกัน บริษัทเดียวกันครับ เอาไปวางจำหน่ายขายคู่กันระหว่างยาสีฟันหมอจุฬากับกาแฟด็อกเตอร์เจ แต่ว่าเวชภัณฑ์ยากาโน่ป๊อก ซอฟตี้น้ำกัดกาโน่ป๊อก สบู่ซอฟตี้ ยาถ่ายพยาธิไวโซนิกสามก๊ก นี่แหละครับ มีจำหน่ายทุกร้านขายยาทางเวียงจันทน์ เข้าไปร้านใดมีเบิด เวชภัณฑ์ยากาโน่ป๊อก ซอฟตี้น้ำกัด เป็นริดสีดวงทวารอย่ามองข้าม สามก๊กดาบ 500 แบบแคปซูลกินง่าย เป็นพยาธิอย่ามองข้าม ยาถ่ายพยาธิไวโซนิก ไวโซนิก พี่น้องกรรมกรแบกหาม กาโน่กับป๊อกขาดบ่ได้ อาบน้ำยามใดใส่สบู่ซอฟตี้ทั้งสามสูตรสามสี พี่น้องฮู้จักดีปานหยัง แต่ว่าทางเวียงจันทน์ พ่อบ้านแม่บ้าน พ่อตู้แม่ใหญ่ แม่ป้าพ่อลุง เอื้อยอ้าย พ่อปู่แม่ย่า ลูกใภ้ลูกเขย นี่ สำหรับอยากได้คำอยากได้ทองจักเส้น เส้นน้อยเส้นใหญ่ แหวนวงน้อยวงใหญ่ บ่ต้องคิดยาก ไปร้านขายคำแม่กองแพงคำผิว ตลาดเช้านครหลวงครับ ข้ามมาทางศรีเชียงใหม่ มื้อนี้คลินิกนายแพทย์จามิกร คุณหมอดอดใจดี นายแพทย์จามิกรใจดีครับ ปัจจุบันตำแหน่งผู้อำนวยการโรงพยาบาลศรีเชียงใหม่ครับ มื้อนี้คลินิกเพิ่นก็เปิดตามปกติ ภาคเช้า 7 โมงเช้าฮอด 8 โมงครึ่ง ยามมื้อแลง 5 โมงแลงฮอด 2 ทุ่มครึ่ง อยากขอใบรับรองแพทย์ไปสมัครงาน ไปได้อยู่คลินิกนายแพทย์จามิกร อยากฉีดวัคซีนป้องกันไข้หวัดใหญ่ อย่าชะล่าใจ อย่าประมาท ฟ้าวไปฉีดครับ วัคซีนป้องกันไข้หวัดใหญ่ ไปแวะฉีดคลินิกนายแพทย์จามิกรใจดีก็ได้คือกัน มื้อนี้เพิ่นเปิดตั้งแต่เช้าอยู่แล้ว 7 โมงเช้าฮอด 8 โมงครึ่ง ยามมื้อแลง 5 โมงแลงฮอด 2 ทุ่มครึ่ง ลูกหลานไข้ พ่อแม่เป็นไข้ ไปใช้บริการคลินิกนายแพทย์จามิกร คุณหมอดอดใจดี ออกจากคลินิกนายแพทย์จามิกร ผ่านบ้านพันพร้าว อยากได้เนื้องัวน้อย บ่ต้องคิดยากครับ เนื้อสดๆ เนื้องัวน้อย ลาบก้อยซอยแซ่ ซกเล็กหยังก็ว่ากันไป อยากต้มอยากย่าง เนื้อปิ้งเนื้อย่าง ไปอู๊ดเนื้อสด อู๊ดเนื้อสดทางโค้งบ้านพันพร้าว ออกจากอู๊ดเนื้อสดทางโค้งบ้านพันพร้าว ไปต่อครับ ไปทางบ้านหัวทราย อยากได้หนังไปฉาย บุญผะเหวด บุญประจำปี บุญสงกรานต์หยังกะอย่า อย่าลืมแต่ละบุญแต่ละบุญครับ ไปแอร์ภาพยนตร์ บ้านหัวทราย หนังไทย หนังจีน หนังฝรั่ง หนังใหม่ หนังเก่า มีให้เบิด มักแบบใดไปว่ากัน ใหม่เอี่ยมอ่องอรทัย หนังแต่ละเรื่องครับ จัดให้เต็มพิกัด สอดแจ้งจ่างป่าง ราคาประหยัดพร้อม แอร์ภาพยนตร์ บ้านหัวทราย พร้อมต้อนรับพี่น้อง ทุกวัด ทุกหมู่บ้าน ทุกตำบล ทุกสังกัด บ่ว่าพี่น้องทางนครหลวงเวียงจันทน์เอามาฉายได้บ่ ได้คือกันครับ สามารถเอาไปฉายได้คือกัน หนังครับ หนัง ภาพยนตร์ ฉลองนั่นฉลองนี่ก็ว่ากันไป ได้เบิด จากแอร์ภาพยนตร์บ้านหัวทรายครับ ออกจากบ้านหัวทรายเดินทางต่อไปทางอำเภอทบ ลูกหลานจบ ม.3 ปีนี้ จบ ม.6 ปีนี้ครับ จบ ม.3 เรียนต่อ ปวช. 3 ปี จบ ม.6 เรียนต่อ ปวส. พี่น้องเวียงจันทน์ลูกหลานจบ ม.7 มาเรียนต่างประเทศใกล้บ้าน เรียนต่อ ปวส. ครับ จบ ม.7 เรียนต่อ ปวส. อีก 2 ปี ก็ได้ ปวส. 13 สาขา 13 สาขาวิชาครับ ถ้าน้องถ้านุ่งถ้าลูกถ้าหลานกันอยู่ ดอกเตอร์คำนึง ดอกเตอร์รัชนี จัดหนักจัดเต็ม สื่อการเรียนครบครันทันสมัย ทั้ง 13 สาขาวิชาครับ ผู้ใดผู้ใดก็ชวนหมู่ชวนพวกไปเรียนต่อใกล้บ้าน ประหยัดค่าใช้จ่าย พ่อแม่สบายใจ กู้เงินยืมเรียนได้ ไปวิทยาลัยเทคโนโลยีวิชาชีพทบ พากันไปเบิ่งสถาบันได้ครับ ขี่รถไปเบิ่งสถาบันได้ ไปเบิ่งรายละเอียดวิชาการต่างๆ ได้ กับดอกเตอร์คำนึง ดอกเตอร์รัชนีครับ รับบ่อั้น รับสมัครซุมื้อ บ่เว้นวันเสาร์ วันอาทิตย์ ปีการศึกษา 2568 ได้ยินแล้วก็บอกต่อๆ กันไป แล้วก็สำหรับพี่น้องที่ไปหั่นมานี่ขับรถขับลาครับ ถามเจ้าของเนี่ยว่าพอละบ่ รถเบิดละบ่ บ่ว่ามอเตอร์ไซค์ บ่ว่ารถใหญ่ ขับรถขับลาต้องระมัดระวัง อย่าประมาทชีวิตและทรัพย์สินครับ ถ้ามีปัญหาเกี่ยวกับการประกันภัย หรือว่ายังบ่ได้เฮ็ดประกันภัย ฟ้าวไปเฮ็ด ฟ้าวไปเฮ็ดครับ อย่ามองข้ามโดยเด็ดขาด เนื้อหุ้มเหล็ก เหล็กหุ้มเนื้อครับ ด้วยความเป็นห่วง จากสายด่วน คปภ. 1186 สายด่วน คปภ. 1186 ได้ยินแล้วก็บอกต่อๆ กันไป อีกบ่กี่มื้อ 28 มีนา 28 มีนาครับ ออนซอนบ้านคาเฟ่ บ้านโคกหนองแวง ใกล้ๆ กับบ้านผู้ใหญ่วิชัย บ้านโคกหนองแวงครับ จะเปิดอย่างเป็นทางการ เอิ้นว่าสวนอาหารครบวงจร สวนน้ำมีพร้อม สวนอาหารมีนำ ตามสไตล์หลากหลายครับ กาฟงกาแฟเพียบพร้อมทุกอย่าง 28 มีนาจะเปิดสวนอาหารแบบครบวงจรสไตล์เกาหลีครับ ด้านหน้าก็งามคัก ด้านหลังพันแฮงสวยไปหน้า บรรยากาศถืกใจคนไปจัดงานเลี้ยงงานสังสรรค์ ถืกใจคนไปจัดงานวันเกิดให้ลูกให้หลาน ถืกใจพาลูกพาหลานไปเล่นสวนน้ำ พ่อแม่นั่งท่า สั่งกาแฟมานั่งท่า กินคนละจอกคนละจอก แซ่บปานหยัง ด้านหลังมักด้านหลัง นั่งด้านหลัง มักด้านหน้า นั่งด้านหน้า นี่คือบรรยากาศคำว่าออนซอน ไปออนซอนนำกัน ออนซอนบ้านคาเฟ่ อย่าลืมทางบ้านโคกหนองแวง เดินจอดรถ สะดวกสบาย ต้อนรับพี่น้องทางฝั่งไทย พี่น้องทางนครหลวงเวียงจันทน์ ไปตามป้าย ฮอดสามแยกไปรษณีย์ ฮอดสามแยกไปรษณีย์ เลี้ยวไปทางพุ้นล่ะครับ เลี้ยวไปทางบ้านโนนสง่า ฮอดปั๊บ เข้าบ้านโนนสง่าไปตามป้ายครับ เดี๋ยวเพิ่นจะมีป้ายบอก ผู้ใหญ่วิชัยจะจัดป้ายให้ ออนซอนบ้านคาเฟ่ ไปตามป้าย ไปตามป้าย ลูกศรเพิ่นเฮ็ดป้ายไว้ ป้ายบอกครับ ระยะทางเท่านั้นเมตร เท่านี้เมตร ไปเรื่อยๆ จนฮอดออนซอนบ้านคาเฟ่ ปักหมุดได้ทันที ปักหมุดได้ทันทีครับ ถ้าฮอดออนซอนบ้านคาเฟ่ นี่คือ 28 มีนา พ้อกับออนซอนบ้านคาเฟ่ เปิดบริการครบวงจรอย่างเป็นทางการ ตั้งแต่เช้าจนฮอด 4 ทุ่มก็แล้วกัน ได้ยินแล้วก็บอกต่อๆ กันไป อุณหภูมิเปรียบเทียบครับ ทางศรีเชียงใหม่ 19 องศาครับ เวียงจันทน์ ใกล้ๆ กันก็ยังแตกต่างกัน มื้อนี้ถือว่าโดนๆ จะพ้อเทื่อหนึ่งครับ 21 องศาเซลเซียส ข้ามไปทางภูเรือครับ ภูเรือจังหวัดเลย 18 องศาครับ ภูเรือจังหวัดเลย 18 องศา ผาตากเสื่อว่าจั่งใด ผาตากเสื่อ 17 ครับ นี่แตกต่างกันครับ โดนๆ จะพ้อเทื่อหนึ่ง ภูเรือ 18 ผาตากเสื่อเย็นกว่าภูเรืออีกต่างหาก 17 องศาเซลเซียส นั่นคือทางผาตากเสื่อ ข้ามไปทางญี่ปุ่นครับ โลกใบเดียวกัน 8 โมงกว่าทางญี่ปุ่นเดี๋ยวนี้ 13 องศาเซลเซียส นั่นคือทางญี่ปุ่น ข้ามไปทางยุโรปครับ ยุโรปว่าจั่งใด ยุโรปเดี๋ยวนี้กำลังจะฮอดตี 1 ครับ กำลังจะฮอดตี 1 ผม นี่ท่าน ผอ. เชษฐ์ กัดนรงค์ บ่ได้ไปครับ บ่ได้ไป เพราะว่าหนาวเย็น ขออยู่แถวบ้านกองนางดีกว่า เจ้าของสวนปาล์มสวนใหญ่ ราคาปาล์มบ่มีรายงานกันเข้ามาครับ ใจเย็นจักหน่อย เพราะว่ามื้อวานเป็นมื้อวันหยุด เสาร์อาทิตย์หยุด สวนปาล์ม ตลาดปาล์มบ่มีการซื้อขาย ตลาดยางพาราพร้อมอีกต่างหาก เพราะฉะนั้นทางสวิตเซอร์แลนด์จักหนาวจักฮ้อน ให้กำลังใจผู้ใหญ่ม่วนบ้านฝางครับ ผู้ใหญ่พรให้กำลังใจ โทรศัพท์มาเว้าสู่กันฟังจักหน่อย 9 องศาเซลเซียส นั่นคือทางสวิตเซอร์แลนด์ครับ หนาวเย็นคัก 9 องศา กำลังจะฮอดตี 1 โลกใบเดียวกันแตกต่างกัน เอามาเว้าสู่กันฟังครับ ประจำเช้าวันที่ 24 เดือนมีนาคมพุทธศักราช 2568 ตรงกับวันจันทร์แรม 11 ค่ำ เดือน 4 ปีมะโรงครับ ตำรับตำราพ่อแม่ครูบาอาจารย์ฤกษ์งามยามดีมื้อนี้ บอกว่าวันจันทร์ 24 ห้ามทำการมงคลทุกอย่างทุกแนวครับ ห้ามเฮ็ดงานมงคลทุกอย่างทุกแนว ไม่เชื่ออย่าลบหลู่ มื้ออื่นวันอังคารครับ ทวงหนี้ ไปทวงหนี้ดี จู่โจมดี ออกรบดี อ้าว ท่านผู้กองเถียน โรงพักศรีเชียงใหม่ทำหน้าที่ได้ มื้ออื่น วันอังคาร 25 เป็นมื้อธงชัยครับ ทวงหนี้ดี จู่โจม จับผู้ร้ายอ้ายขโจรดี ออกรบดี ประมาณนั้น วันพุธ 26 ทำการบวชดีครับ ตั้งกองบวชดีปานหยัง 26 ตั้งกองบวชอุปสมบทดี เฮ็ดสัญญงสัญญาการซื้อการขายกู้ยืมเงินดี ร่วมหุ้นส่วนดี 27 วันพฤหัส บอกพี่น้องล่วงหน้าหลายมื้อครับ จัดงานดองงานแต่งดี สู่ขอหมั้นสาวหมั้นบ่าวดี ทำกิจเรื่องเกี่ยวกับพระสงฆ์ ทำบุญบ้าน ทำบุญเฮือนดี นั่นแหละครับ หรือไปไหว้พระฟังธรรมดี 27 เดือนมีนาครับ ตำรับตำรา พ่อแม่ครูบาอาจารย์ฤกษ์งามยามดีเพิ่นบอกไว้ว่าจั่งซั้น ไม่เชื่ออย่าลบหลู่ครับ ด้วยความปรารถนาดีกับกาโน่ ป๊อก สบู่ ซอฟตี้ ยาถ่ายพยาธิไวโซนิก สามก๊ก แต่ว่าหลานชายหลานสาวคลอดมาเมื่อคืน ด้วยความปรารถนาดีกับสายด่วน คปภ. 1186 หลานชายหลานสาวว่าจะได้อาจารย์พินโย เอากระดานดำขึ้นมา ดินสอหินขึ้นมา มานั่งขีดขีดเขียนเขียน บวกลบคูณหาร นั่งสมาธิน้อยหนึ่ง ได้ออกมาว่าจั่งซี้เด้อแม่ใหญ่เด้อ หลานชายบักคำน้อยครับ หลานชายบักคำน้อยใหญ่ขึ้นมา ใหญ่ขึ้นมาครับ บักคำน้อยเฮา ดวงวาสนาอาจารย์พินโยบอกไว้ว่า ใหญ่ขึ้นมาเป็นคนอารมณ์ดี ใจดี มีปฏิภาณในความรู้ต่างๆ รอบตัว มีเสน่ห์มักแต่งตัว ปราดเปรียวแคล่วคล่องว่องไว มีชื่อมีเสียง มีญาติเพิ่งพาอาศัยบ่ได้ แต่ว่าเป็นที่เพิ่งของญาติพี่น้อง คบคนใกล้ชิดเสมือนญาติ มักคบหมู่ที่มีฐานะดียิ่งนักแล นั่นคือดวงวาสนาของบักคำน้อยหลานชายครับ บ่ว่าพี่น้องทางฝั่งไทย พี่น้องทางนครหลวงเวียงจันทน์ ได้หลานชายคลอดอยู่โรงพยาบาล คลอดอยู่บ่ได้ก็ตามแต่ครับ นี่คือลืมตาเบิ่งโลกใบนี้ เพิ่มประชากรให้กับประเทศ เพิ่มประชากรให้กับครอบครัวครับ ดวงวาสนาบักคำน้อยว่าจั่งซั้น สำหรับพี่น้องบ้านเฮา เจ้าข่อยได้หลานสาว ได้อีนางน้อยครับ คุณตาจ๋า คุณยายจ๋า คุณปู่จ๋า คุณย่าขานี่แหละครับ คุณพ่อคุณแม่ขา ป้าป๋าขาเนี่ย เอา ดีใจนำครับ หลานสาว เสียงเจื้อยแจ้วครับ หลานสาวอีนางน้อย ดวงวาสนาเป็นจั่งใดครับ มักการสมาคม เว้าเก่งปานต่อยหอย เว้าเก่งปานต่อยหอย มักการสมาคม มีคารมคมคาย จิตใจสูงยิ่งในเจ้าของ มีความเฉลียวฉลาด ไหวพริบปฏิภาณดี มักเรียนหนังสือ หลานสาวผู้นี้หาความรู้ใส่เจ้าของ เป็นที่ฮักของคนที่ได้พ้อได้เห็น มีผู้มีความเมตตาเกื้อหนุน มีความเจริญรุ่งเรืองครับ หลักฐานมั่นคง ครอบครัวมีความสุขกายสบายดียิ่งนักแล นั่นคือหลานสาวหลานชายครับ ที่แน่ๆ เลี้ยงในน้ำนมแม่ เอาคักๆ เอาแข็งๆ กะโลด สมองจะได้ดี ปัญญาจะได้เลิศ ขอแสดงความดีใจนำอีกรอบหนึ่ง สำหรับพี่น้องบ้านเฮาเจ้าข่อยที่เกิดวันจันทร์ครับ ตื่นแต่เช้านึ่งข้าวใส่บาตร ผู้ใดนอนตื่นสวยเทวดาเพิ่นจ่ม คนเกิดวันจันทร์มื้อนี้ อ้าว ผู้ใดเกิดวันจันทร์ ยกมือขึ้นทราบลาบ ท้าวเฮือง ท้าวเฮือง ต้องให้กำลังใจคนข้างๆ จักหน่อย คนเกิดวันจันทร์มื้อนี้ครับ แม่สินเกิดวันจันทร์ ท้าวเฮืองต้องให้กำลังใจ ร้องเพลง Happy Birthday to you ท้าวหมอนพร้อม เจ้าของข้าวปุ้นแซ่บ ท้าวเฮืองเจ้าของปลาแดกแซ่บมื้อนี้ มื้อนี้ต้องให้กำลังใจคนข้างๆ คนเกิดวันจันทร์ครับ มีโอกาส มีโอกาสครับ ได้แสดงความรู้ความสามารถ จะได้เข้าร่วมพิธีการสำคัญ มีงานใหม่ๆ เข้ามาให้เฮ็ด พี่น้องเพื่อนฝูงยังให้การสนับสนุน จะได้โชคได้ลาภ โดยมีผู้เอามาให้ทางด้านทิศตะวันออก จะมีคนเอาโชคเอาลาภมาให้จากทางทิศตะวันออก จะได้รับความนิยมชมชื่นจากผู้หลักผู้ใหญ่ และกับเพื่อนร่วมงานครับ สามารถเฮ็ดงานร่วมกับคนอื่นได้ดี การมีแผนงานที่ดี และได้รับการสนับสนุนและร่วมมือจากเพื่อนร่วมงาน จะเฮ็ดให้การงานดีขึ้น ควรมอบหมายงานให้กับบริวาร ต้องชัดเจนแน่นอนยิ่งนักแล นั่นคือดวงวาสนาคนเกิดวันจันทร์ อาจารย์พินโยบอกไว้ ลูกเขยหล่าบอกต่อครับ เชื่อบ่เชื่อเป็นอีกเรื่องหนึ่ง ด้วยความฮักความแพงกับยาสีฟันหมอจุฬา กาแฟ ดอกเตอร์เจ เวชภัณฑ์ยากาโน ป๊อก ซอฟตี้ จำกัด คลินิกนายแพทย์จามิกรใจดี มื้อนี้วันจันทร์เปิดตามปกติ วันนี้ในอดีตย้อนไป เกี่ยวกับโรคภัยไข้เจ็บจักหน่อยครับ หลายคนอาจจะลืมไปแล้ว ญาติพี่น้องหลายคนเป็นโรคนี้พร้อมอีกต่างหาก บ่อยากเห็น บ่อยากพ้อ บ่อยากเป็น คำว่าโรคภัยไข้เจ็บ มีเงินแสนเงินล้านก็บ่มีความหมาย ถ้าร่างกายบ่แข็งแรงพี่น้องเอ้ย ทรมานคัก นั่นคือเมื่อวันที่ 24 มีนาคม หลายปีที่ผ่านมาครับ สหพันธ์องค์กรต่อต้านวัณโรค สหพันธ์องค์กรต่อต้านวัณโรค และโรคปอดนานาชาติ เป็นโรคปอดครับ ไออยู่เบิดมื้อเบิดคืน ไอคอกๆ แคกๆ ไออยู่ ไอ ไอบ่ส่วงบ่เซาครับ โรคปอด เป็นวัณโรคพร้อม เป็นวัณโรคพร้อม แล้วก็โรคปอดนานาชาติ เอิ้นว่าสหพันธ์องค์กรต่อต้านวัณโรค และโรคปอดนานาชาติ เพิ่นได้เสนอให้กำหนดวันที่ 24 มีนาคมของทุกปี ก็คือมื้อนี้ ของทุกปีครับ ฮอดยามนี้มาแม่นโลด เป็นวัน เป็นวันวัณโรคโลกระดับโลกครับ World TB Day วัณโรคโลก วัณโรคโลก อย่างเป็นทางการครับ เพื่อย้ำเตือนให้พี่น้องทั่วโลก ประชาชนประชากรทั่วโลกตระหนักว่าวัณโรคยังคงระบาดทั่วโลก ยังคงระบาดไปทั่วโลก โรควัณโรคครับ วัณโรคนับเป็นโรคติดต่อชนิดหนึ่ง ที่ฆ่าชีวิตมนุษย์ทั่วโลกเป็นจำนวนมาก ในสมัยก่อน สมัยก่อนนี่ครับ วัณโรคเป็นที่รังเกียจของสังคมครับ ผู้ใดไปใกล้ โอ้ย อย่าไปใกล้ลาวนี่ ลาวเป็นวัณโรค เพิ่นว่า ในสมัยก่อนครับ วัณโรคเป็นที่รังเกียจของสังคมของมนุษย์ เพราะเมื่อเป็นแล้ว คนป่วยมักจะมีการไอ ไอเรื้อรัง ไปนั่งใกล้ผู้ใดก็บ่ได้ ไอคอกๆแคกๆ ไออยู่เบิดมื้อเบิดคืน ไอเป็นเลือดครับ จนไอเป็นเลือด และแพร่เชื้อไปสู่คนอื่นได้ ผู้ใดไปนั่งใกล้นี่ โธ่ ผู้ใดเป็นไอนะครับ ต้องระมัดระวังจักหน่อย เป็นที่รังเกียจของคนทั่วไป โดยในเวลาต่อมาครับ ในเวลาต่อมาก็จะเบื่ออาหาร นี่ กินข้าวบ่ได้ เบื่ออาหารจนร่างกายผ่ายผอมครับ ซูบผอมจนกระทั่งตายไปในที่สุด จนกระทั่งตายไปในที่สุดครับ นี่คือคำว่าวัณโรค โรควัณโรคเป็นโรคติดเชื้อชนิดรุนแรงครับ ซึ่งมีสาเหตุมาจากเชื้อแบคทีเรีย ที่เอิ้นชื่อว่าไมโคแบคทีเรียม ไมโคแบคทีเรียม ทิวเบอร์คูโลซิส สามารถเกิดได้กับอวัยวะทุกส่วนของร่างกาย แต่ร้อยละ 80 เกิดที่ปอดครับ ร้อยละ 80 เกิดอยู่ปอด อยู่ปอด อยู่ปอดพี่น้อง ซึ่งประเทศไทยบ้านเฮาถือว่ายังมีความชุกของโรคอยู่มาก วัณโรคนี่ครับ เกิดหลาย เพราะพ้อคนป่วยจำนวนมากทุกปี แต่โดยทั่วไปแล้ว โรคนี้มักเกิดกับเด็กน้อยที่ยังมีภูมิคุ้มกันบ่หลาย หรือว่าผู้ใหญ่ที่มีโรคประจำตัว โดยเฉพาะคนป่วยโรคเอดส์ มีโอกาสเป็นวัณโรคได้มากกว่าคนปกติถึง 10 เท่า 10 เท่า ผู้ใดป่วยเป็นโรคเอดส์ เพราะร่างกายขาดภูมิคุ้มกัน เฮ็ดให้ติดเชื้อได้ง่ายครับ นี่คือคำว่ามื้อนี้ต้องให้ความสำคัญเกี่ยวกับดูแลสุขภาพร่างกายเจ้าของครับ มีเงินแสนเงินล้านก็บ่มีความหมายพี่น้องเอ้ย ถ้าเป็นวัณโรค เว้ามาเป็นตาย้าน เพราะฉะนั้นเอามาเว้าสู่กันฟัง มื้อนี้ต้องให้ความสำคัญ 24 มีนาคมของทุกปีเป็นวันวัณโรคระดับโลกครับ ย้ำเตือนให้พี่น้องทั่วโลกตระหนักถึงวัณโรคยังคงระบาดทั่วโลก อย่ามองข้ามความปลอดภัยครับ มีเงินแสนเงินล้านจะได้มีความหมาย เพราะฉะนั้นต้องระมัดระวังเป็นพิเศษ เอามาเว้าสู่กันฟังวันนั้นในอดีตจนฮอดเดี๋ยวนี้ก็ยังมีคือเก่า อย่ามองข้าม บอกกันไว้เตือนกันไว้ครับ ด้วยความเป็นห่วงกับรายการเอิ้นให้ลุกปลุกให้ตื่น แต่ว่าถ้าพี่น้องมีข่าวด่วนแจ้งมาได้ 081 601 6232 ครับ 081 601 6232 แล้วก็แม่ตู้สำริด ชัยสุวรรณครับ บ้านเลขที่ 29 หมู่ 5 ตำบลบ้านหม้อ ยังบ่ทันมารับบัตรประจำตัวลาวเท่าเดี๋ยวนี้ครับ แสดงว่าลาวบ่เอาแล้วบ่ หรือว่าจั่งใด ให้มารับด่วน ลูกหลานได้ยินข่าว ฟังรายการอยู่ให้มารับครับ อ้าว เสียงคอร์ดรูปพระบาท มีข่าวด่วนหยังเข้ามาเนาะ เสียงคอร์ดเฮาช่วงเปิดสายกับกาโน่ป๊อก สบู่ซอฟตี้ ยาถ่ายพยาธิไวโซนิกสามก๊ก ขอบบุญขอบคุณทุกหมู่บ้านทุกหอกระจายข่าว ผู้ใหญ่บ้านกำนัน ทุกหมู่บ้านที่กำลังเปิดออกหอกระจายข่าวดังๆ ครับ ฟังรายการเอิ้นให้ลุกปลุกตื่น หวัดดีครับ เสียงคอร์ด สวัสดีครับอาจารย์ครับ ครับ ก็เมื่อวานนี้ผมได้เข้าเวรครับอาจารย์เนาะ ได้เข้าเวรครับ ก็ช่วงประมาณ 4 โมงกว่าจะ 5 โมงแล้วครับ ครับ ได้รับโทรศัพท์ ว่า แจ้งมาทาง 1669 นะครับ 1669 นั่น ครับ ผมว่านึกว่าเป็นเคส ผมว่าผมก็รับว่า อบต.พุทธบาทครับ นั่นเขาว่า ครับ มีไฟไหม้ครับ ครับ ไฟไหม้อยู่บ้านห้วยไฮนะครับ เมื่อวานนี้ครับ โอ้ ไฟไหม้อยู่บ้านห้วยไฮ ก็ ไฟไหม้ป่า ไปเบิ่งแล้ว ครับ มันลุกแฮงหลาย แล้วก็ผมได้ประสานงานกับทางป้องกันเขาเจ็ดแปดนายครับ ไป ไฟไหม้ป่าแม่นบ่ ครับ ไปป่าไปทางวัดป่าห้วยช้างเผือกนะครับ ครับ ครับ แล้วก็ไปดับประมาณเกือบฮอด 2 ทุ่มมันอาจารย์ อ๋อ แต่ว่ามันก็ถือว่ามันค่ำเนาะ มันก็มีอุปสรรคหลายอย่างนะครับ ครับ ครับ ก็ถือว่าก็บ่สำเร็จไป ก็แต่ว่าก็เอาไปแล้วหนึ่งนะครับ อ๋อ หมายความว่าบรรเทา เพราะว่าช่วงหนึ่งมันไหม้ช่วงที่ว่าผมว่าอาจารย์ว่าฝึกกัน ฝึกทบทวนนั่นดับเพลิงนะครับอาจารย์ อ๋อ ตอนช่วงฝึกทบทวนดับเพลิงครับ เพราะว่าได้ฝึกแล้วก็เขาแจ้งมาไฟไหม้แล้ว ตั้งช่วงที่ผมโทรหาอาจารย์ บัดนี้เจอของแท้มันบ่นี่ บัดนี้เจอของแท้ 2 มื้อแล้วครับนี่ครับ โอ้ ของแท้ 2 มื้อหลังจากฝึก ครับ ฝึกร่วม หม่องแรก ครับ อะ หม่องทั้งอัน หม่องอันป่าสักอันเบอร์ป่ายูคานั่นไปทางอันวังน้ำม่วงที่ว่า ครับ ครับ อาจารย์วิไลนะครับผม ครับ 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 คนที่สองก็ขึ้นไปทางอันพุ้นนะ ทางถ้ำแก้วนะครับผม โอ้ เมื่อวานครับ ผู้ใดเผาล่ะบัดนี้เสียงขอด ครับ ก็บ่ฮู้นะครับผม โอ้ ผู้ใดเผายกมือขึ้น แต่ว่ายามนี้ก็ยามแล้งเนาะอาจารย์เนาะ ครับ ต้องระมัดระวังซะกันนะครับผม ต้องซอยกันนี่พี่น้อง เผาแล้วมีความผิดทางด้านกฎหมายพร้อมเนี่ยนะ รับโทรศัพท์ผมว่ามีเคสนะครับผม แล้วก็เขาว่าบ่มีเคส ว่ามีไฟไหม้ละ ครับ ทางในบ้านก็แจ้งมาทาง 169 ก็บ่รู้หมายโทร อ๋อ นะครับ ทาง อบต. นะครับ อบต. หมายเลขเท่าไหร่ เสียงขอดบอกพี่น้องเพิ่นแหน่ โทรหา อบต. นั่น หมายเลขของ อบต. บ่ครับ ครับ ถ้าเป็นของ อบต. พระพุทธบาทนะครับ เราจะพูดอาจารย์ ครับ นี่ต้องตอบได้ครับ ต้องตอบได้ ถ้ามีไฟไหม้ไฟหยังให้พี่น้องโทรมาเบอร์ เบอร์นี้ โทร 169 เกี่ยวกับการเจ็บไข้ได้ป่วยครับ มันที่มีศูนย์รับนะครับอาจารย์ ครับ เพราะมีคนรับตลอด 24 ชั่วโมงนะครับ ครับ นะครับ อาจารย์จดได้เลยนะครับ อาจารย์ เบอร์โทรอันประจำอันของนกป้องกันนะครับ ครับ ครับ 042 042 014 042 014 นะครับ 042 ครับ ครับ พี่น้องว่ามีไฟไหม้หรือ 014 มีเคสมีอย่างที่คณะบ้านเฮาเขาบ่ลูกก็โทรมามือนี้เลยครับ 042 014 แล้วก็ โทรนี่สายตรงจาก อบต. ครับ เบอร์ใดเสียงขอด 014 169 มันติดสายตรงไปทางหนองคาย ส่วนใหญ่เขาแล้วจะแจ้งมา ครับ เกี่ยวกับการเจ็บไข้ได้ป่วยตัวนั้น 014 มันหยังเสียงขอดต่อไป นะครับอาจารย์ครับ 042 014 ก็ไอ้โทรมาเบอร์นี้นะครับ คันยามค่ำเมื่อคืนก็ ถ้าพี่น้องบ่รู้จักนั้นก็จดๆ ได้เลยครับ ครับ จดไว้จักหน่อย เอาเสียงขอดว่าใหม่ ครับ เขาจดได้จักหน่อยนะครับอาจารย์เนาะ ครับ ว่าใหม่ เสียงขอดว่าใหม่ เบอร์หยังครับ 042 014 866 นะครับ 688 ครับ 688 ครับ บ่แม่น 866 ครับ 866 ครับ เบอร์ที่มันติดเป็นที่อยู่ของ อบต. นะครับอาจารย์ อ๋อ 866 เนาะ ครับ 042 014 866 ครับ 866 นี่คือ อบต. พระพุทธบาท ครับ 866 นี่ครับ ถ้าพี่น้องมีความเดือดร้อนหรือไฟไหม้จังซี่นะครับ ครับ โทรมาเบอร์นี้เลยครับ สายตรงถึง อบต. พระพุทธบาท ครับผม ครับ 014866 ถ้าโทรไป ครับผม 1669 มันจังหวัดครับ ไปจังหวัด อันนั้นบ่เกี่ยวกัน 169 ต้องเข้าไปจังหวัดศูนย์ใหญ่เขา แล้วเขาจะ ครับ แจ้งมาเบอร์นี่แหละครับ มันยากครับ มันยาก มันหลายขั้นตอน ครับ มันหลายขั้นตอน สายตรงโลด เอา สายตรงเลยครับ ครับผม ครับผม สวัสดีครับ สวัสดีครับ นั่น เห็นบ่พี่น้อง หลายคนโทรไปจังหวัด 1669 พี่น้องก็นึกว่าแม่นเอิ้นคนไปรับคนป่วย มันบ่แม่น ไฟไหม้ครับ ไฟไหม้ป่า เพราะฉะนั้นสายตรงมาหา อบต. พระพุทธบาท 042014866 เสียงขอดแจ้งกันมา พี่น้องจดไว้ตัวใหญ่ๆ จดไว้หม่องโทรศัพท์วางไว้นั่นครับ หม่องโทรศัพท์วางไว้อยู่หม่องใด พี่น้องจดไว้เบอร์ใหญ่ๆ โลด เบอร์โทรศัพท์แจ้งสายด่วน อบต. พระพุทธบาท 042014866 ครับ 866 นี่เฮ็ดสติกเกอร์ อบต. พระพุทธบาท สร้างสติกเกอร์ตัวใหญ่ๆ โตท่อกำปั้น ไปติดไว้อยู่หน้าเฮือนหน้าบ้านโลด มีเหตุด่วนเหตุร้าย ไฟไหม้ป่าหยังกะอย่า แจ้ง อบต. พระพุทธบาท 042014866 จะได้ฮู้จักนำกันเบิดทุกเสียงทุกสายพร้อมอีกต่างหาก ขอบุญขอบคุณอีกเทื่อหนึ่งทุกหมู่บ้านทุกกำลังใจ พี่น้องทางฝั่งไทย พี่น้องทางนครหลวงเวียงจันทน์ กับกาโน่ป๊อกสบู่ซอฟตี้ยาถ่ายพยาธิไวโซนิก 3 กล่อง เอาละครับ ช่วงกำลังถ่าทุกเสียงทุกสาย ขออนุญาตเดินทางต่อครับ ถ้าพี่น้องมีข่าวด่วนแจ้งมาได้ งานบุญงานการกุศลต่างๆ แจ้งมาได้ครับ อุบัติเหตุเพศภัยขับรถไปพ้อแจ้งมาได้ หรือว่ามีปัญหาด้านการประกันภัยพี่น้องโทรไปเบอร์นี้ นี่ถ้ามีปัญหาประกันภัยต้องโทรเบอร์นี้ครับ สายด่วน คปภ. 1186 อย่าสับสนก็แล้วกัน ถ้ามีปัญหาด้านการประกันภัยครับ ต้องโทรสายด่วนปรึกษาได้ สายด่วน คปภ. 1186 ต้องแยกให้ออกนี่พี่น้อง ต้องแยกให้ออก อย่าหลงครับ อย่าหลง อย่าลืมก็แล้วกัน ขออนุญาตเดินทางต่อครับ ไปสำรวจตรวจสอบหน้าหนึ่งของไทยรัฐเดลินิวส์เช้ามื้อนี้พร้อมกันจักหน่อย มีแน่ๆ มื้อนี้การเมืองครับ การเมือง คอการเมือง อย่าลืมติดตาม อย่าลืมติดตามสภาผู้แทนราษฎรครับ มื้อเนี้ย คอการเมืองต้องตั้งใจฟัง ลืมบ่ได้ พลาดบ่ได้ คอการเมืองติดตาม หน้าหนึ่งของไทยรัฐก็เลยเป็นข่าวใหญ่ครับ เกี่ยวกับการบ้านการเมืองมื้อนี้ อนุทินแนะนายกคุมอารมณ์ เมินคำแดกดันครับ นายกขอบคุณหัวหน้าพรรคร่วม แชร์ประสบการณ์สู้ซักฟอก นี่ อ้าว เสียงคอร์ดเข้ามา มีหยังอยู่เนาะ เสียงคอร์ด หวัดดีครับ สวัสดีครับอาจารย์ครับ ครับ ขออันหมายเลขโทรอันตัวใหม่ครับอาจารย์ ฮะ มันสิมี 042 014 886 ครับ 886 ครับ บ่แม่น 68 บ่แม่นอัน บ่แม่น 866 นี่ครับ 886 ครับ ลงท้ายครับ 886 เนาะ 042 014 886 ครับ 886 อ้าว ครับผม ครับ ครับ แก้ไข ครับผม ครับ 886 042 014 886 ครับ จาก อบต.พระพุทธบาท แก้ไขหน่อยหนึ่ง เบอร์สับสนครับ จากหน้าหนึ่งของไทยรัฐว่าจังซี่ คอการเมืองต้องติดตามมื้อนี้ครับ สภาผู้แทนราษฎรเพิ่นถ่ายทอดสดอยู่แล้ว อนุทินแนะนายกคุมอารมณ์ เมินคำแดกดันครับ นี่คือข่าวใหญ่เทอเลอร์ นายกรัฐมนตรีขอบคุณหัวหน้าพรรคร่วมทุกพรรค นอกจากนั้นนาฬิกา 13 ล้าน 8 แสนครับ ดีลส่งคืนเมเรียบร้อย อ้าว เกี่ยวกับนาฬิกาแพงพี่น้อง ฆ่าโหด ฆ่าโหดเจ้าหนี้สาว หั่นศพเผาฝังดินอำพรางครับ ผัวกับเมียอำมหิตหนีบ่รอด อ้างแค้นทวงเงิน โดนด่าครับ เป็นจั่งซั้นพี่น้อง ฆ่าโหดเจ้าหนี้สาว ย้อนไปทวงเงิน ถืกด่าพร้อม 10 ตำรวจเอกขาขาดมีลุ้น บิ๊กต่าย ผบ.ตร. สั่งทบทวนครับ สอบติดสัญญาบัตร โดน บชส. ตัดสิทธิ์ ขอให้พิจารณาใหม่ จั่งซี้นี่แหม คือคนฮักกันเนาะ เอา เป็นข่าวครับ นอกจากนั้น รองผู้บังคับการมือปราบจบชีวิตสลด เป็นข่าวมาตั้งแต่เมื่อวานทางจังหวัดร้อยเอ็ด ขับรถตกสระน้ำบ้านสวนเจ้าของเองครับ สระน้ำก็เจ้าของเลยเป็นคนสั่งขุด เอาแมคโครมาขุด ผลท้ายเจ้าของขับรถตกสระน้ำเอง บ้านสวนเจ้าของ บ้านสวนเจ้าของ ตำรวจสูญเสียครั้งใหญ่ครับ เป็นรองผู้บังคับการมือปราบ จบชีวิตอยู่สวนเจ้าของ ตกสระน้ำเจ้าของ เจ้าของเป็นคนขุดเองกับมือครับ สั่งแมคโครมาสั่งเฮ็ดเองขุดเอง จัดสวนบ้านสวนกับมือ ผลท้ายเจ้าของขับรถไปตกสระน้ำอยู่บ้านสวนเจ้าของเอง เป็นข่าว เป็นข่าว เอามาเว้าสู่กันฟังพี่น้องเอ้ย บ่อยากเห็น บ่อยากพ้อ บ่อยากได้ยินพร้อมอีกต่างหาก ขอแสดงความเสียใจกับครอบครัวผู้สูญเสียครับ และก็ขอแสดงความเสียใจกับเจ้าหน้าที่ตำรวจที่เสียตำรวจมือดีไป มือปราบอีกต่างหาก จากหน้าหนึ่งไทยรัฐมาด่วนไทยรัฐเข้ามาครับ ด่วนไทยรัฐเข้ามามีหยังแหน่ ด่วนไทยรัฐเข้ามา ไฟไหม้บ้านเบิดออดหลอด ไฟไหม้บ้านวอดเบิด ฝีมือลูกชายหลอนยาครับ ยา เสพยา ลูกชายหลอนยา เผาบ้านเจ้าของวอดเบิดพี่น้องเอ้ย แม่ให้ว่าโทรแจ้งตำรวจ แม่โทรแจ้งตำรวจ ฮัลโหล ตำรวจบ่ ครับ มาเบิ่งให้แหน่ มาเบิ่งให้แหน่ ลูกชายสิเผาบ้านแล้ว ลูกชายสิเผาบ้านแล้ว ลูกชายกำลังสิเผาบ้าน มาเบิ่งให้แหน่ ว่าซั่นว่า บอกเหตุยังบ่เกิด จับบ่ได้ ตำรวจบอกว่า โอ้ย เหตุยังบ่เกิด ยังบ่ได้เผา ยังบ่ได้เป็นหยัง เหตุยังบ่เกิด พวกผมจับยังบ่ได้ดอก ว่าซั่นว่า มาจับให้แหน่ มาจับให้แหน่ มาจับลูกชายแหน่ ลูกชายกำลังจะเผาบ้าน แม่โทรไป ตำรวจบอก ตอบมาบอกว่า เหตุยังบ่เกิด จับยังบ่ได้ครับ อีกบ่ฮอด 10 นาที ลูกชายเผาบ้าน วอดเบิดพี่น้องเอ้ย เรียบร้อยครับ เป็นข่าว อันนี้ก็ได้ จากหน้าหนึ่งของไทยรัฐ เพราะฉะนั้น ไทเฮาเจ้าข่อยดูแลซ่อยกันเด้อพี่น้องเอ้ย ดูแลซ่อยกัน นอกจากนั้นหนังคนละม้วนครับ หนังคนละม้วน สาวขับฟอร์จูเนอร์ โต้ลูกบ่ได้เล่นพวงมาลัยครับ ยันนั่งคาร์ซีท วงจรปิดหายครับ วงจรปิดหาย หนังคนละม้วน นี่ก็อีกกรอบหนึ่ง บอกว่าลูกหมุนพวงมาลัยครับ บาดนี้รถฟอร์จูเนอร์ไปตำมอเตอร์ไซค์แม่กับลูกตายคอลอ ก็เลยเป็นข่าวหนังคนละม้วนว่าซั่นว่า อีกกรอบหนึ่งข่าวหนึ่ง นักท่องเที่ยวแห่รับลมหนาว ยอดภูเรือเมื่อวานอากาศหนาวเย็น ลดเหลืออยู่ 8 องศาครับ ยามมื้อแลงลดเหลืออยู่ 8 องศา ยามมื้อเช้าพร้อมอีกต่างหาก นอกจากนั้นก็ยังอีกหลายกรอบหลายข่าวดวลกันเข้ามาครับ ดวลกันเข้ามา ของไทยรัฐว่าจั่งใดครับ ทุกทิศทั่วไทย ทุกทิศทั่วไทยของไทยรัฐ นี่ หมอหนุ่มครับ หมอหนุ่มโรงพยาบาลดัง ตายปริศนาในห้าง หมอหนุ่มโรงพยาบาลดัง เสียชีวิตปริศนา อยู่ในห้องครับ อยู่ในห้องพักคอนโดหรู อยู่ในห้องพักคอนโดหรู ย่านทองหล่อทางกรุงเทพฯ เสียชีวิต ต้องเสียบุคลากรไปอีก นอนตายครับ ภาษาบ้านเฮาเจ้าข่อยเอิ้นว่านอนตาย นอกจากนั้นแม่อ้างลูก 2 ขวบเล่นพวงมาลัยรถ พุ่งข้ามเลนตำสองอ้ายน้องตายคู่ต่อหน้าแม่ตู้ นี่ก็อีกกรอบหนึ่งข่าวหนึ่ง นอกจากนั้นครับ นอกจากนั้นยังอีกหลายกรอบหลายข่าว จังหวัดเชียงใหม่จมฝุ่นพิษ PM 2.5 สูงที่สุดที่สันป่าตอง ติดอันดับ 2 ของเมืองอากาศแย่ของโลกครับ อันดับ 2 โอ้โห ภาคเหนือครับ อากาศแย่ เพราะว่าควันพิษเผา PM 2.5 หลาย นอกจากนั้นครับ หนุ่มจดมิเตอร์ที่เป็นข่าวตั้งแต่เมื่อวาน จดมิเตอร์ค่าไฟครับ นำหม้อไฟน่ะตกบ่อน้ำบาดาล ตกบ่อน้ำบาดาล เว้านาทีเผชิญหน้างูเห่า งูเห่าเป่าฟ้อฟ้ออยู่ ผมว่าผมห้อยหลวงพ่อดังตั๊ว เพิ่นว่า คันรอดมาได้ เพิ่นว่าผมห้อยหลวงพ่อดัง เจอกับงูเห่า งูเห่าก็สู้กับเจ้าของ ผมรอดมาได้ย้อนห้อยหลวงพ่อดัง จั่งซี้ก็มีคือกัน พี่น้องเอ้ย หลายอย่างหลายแนว เอา เป็นข่าวจากทางด่วนของไทยรัฐ จากไทยรัฐยกย้ายๆ มาทางเดลินิวส์ครับ เดลินิวส์บอกว่าจั่งใด ข้อการเมืองต้องติดตามครับ นายกทักษิณติวเข้มนายกลูกสาวครับ นายกอิงนายกลูกสาว ฟังตลอดฝ่ายค้านด่า ฟังตลอดฝ่ายค้านด่าได้เลย วิปรัฐบาลขู่หากก่อกวนเสนอปิดประชุมครับ บิ๊กป้อมได้คิวมื้อแรก โชว์อภิปราย 10 นาทีครับ บิ๊กป้อม นอกจากนั้นแจ้งจับดิวฉ้อโกงร้านรับจำนำบ่ปล่อย อ้างเป็นเจ้าของบุพการียันคืนให้มาดามเมย์ครับ เป็นข่าว โอ้ หลายอย่างเลยเนี่ย วงการดาราพี่น้องเอ้ย นอกจากนั้น อว ครับ อว สั่งเอาผิด อว สั่งเอาผิด อุเทน ปทุมวันตีกัน เปิดศึกดวลกันกลางห้าง ไล่กัน อาจารย์เจตเสนอย้ายยุบ ย้ายพร้อมยุบพร้อม ปิด 5 ปีผับมั่วยา ตรวจเจอเยี่ยวสีม่วง 81 ราย ชาวบ้านแจ้ง ฝ่ายปกครองบุกกวาดล้าง ทลายแก๊งเงินกู้ รีดดอกโหดร้อยละ 720 บาท ปาดโธ่ ร้อยละ 720 บาท ต่อไปจ่ายซ้า ปืนขู่ ยึดทรัพย์ ล้างบาง ห้าจังหวัดใหญ่ นี่คือข่าวๆ ต่างๆ นอกจากนั้นครับ นอกจากนั้นทักษิณที่ปรึกษาประธานโอลิมปิก สุชัยยันโปร่งใส ยังเป็นข่าวต่อเนื่อง แจ้อุเทน ปทุมวันตีกันบ่ได้ ให้ยุบ อาจารย์เจตออกความเห็น สุภมาศสั่งเชือดวินัยครับ เป็นข่าว หลายอย่างเลยเนี่ย นอกจากนั้นยังอีกหลายกรอบหลายข่าวครับ บุกจับผับมั่วยา นี่ อันเดียวกันกับข่าวใหญ่ กรอบรองกรอบย่อย ล้างบางแก๊งเงินกู้ ห้าจังหวัดใหญ่จับนายทุนริ้วล้อ ยึดของกลางได้อื้อ ดอกร้อยละ 720 บาทต่อปี ป๊าดโธ่พี่น้องเอ้ย บ่โพดบ่เหลือเงิน 100 บาท เงิน 100 บาทต้องจ่ายดอก 720 บาทต่อปี 12 เดือนครับ ถืกเดือนละจักบาท มาโพดมาเหลือแท้เนาะ โหดมหาโหด ห้ามเอาเป็นตัวอย่างครับ บาปคักบาปแน่ตัวนี้ ตกนรกทั้งเป็นพร้อมอีกต่างหาก เพราะฉะนั้นอันใดดีมีประโยชน์นำไปคิดนำไปใช้ อันใดบ่ดี เอาไปถิ่มลงแม่น้ำโขง หาหม่องถิ่มบ่ได้ไปทางหาดทรายทอง บ้านหัวไซครับ หม่องอาบน้ำ หม่องอยู่ หม่องกิน ซุมแซวกันยามมื้อแลง อากาศฮ้อนๆ อย่าลืมไปเที่ยวหาดทรายทอง บ้านหัวไซครับ นายกแดงบริหาร คนเก่าเจ้าเดิม พร้อมต้อนรับพี่น้องทุกคณะ ทุกหมู่บ้าน ทุกตำบล ทุกสารทิศ อย่าลืมหาดทรายทอง บ้านห้วยทราย เดี๋ยวกลับมาพ้อกันกับอาหารสมองยามมื้อเช้า ยกต่อไป ยกที่สองครับ คิดทองให้ได้ทอง คิดเงินให้ได้เงิน คุณกำลังรับฟังอาหารสมองยามเช้า ริมฝั่งโขง กับรายการเอิ้นให้ลุก ปลุกให้ตื่น เอิ้นให้ลุก ปลุกให้ตื่น อยู่นะครับ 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 รวย ขอให้รวย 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 เกิดเป็นผู้หญิงนี่แสนลำบากใจจริงๆ นะเธอ อ้าว ทำไมล่ะเธอ ก็อย่างที่ฉันเป็นอยู่เดี๋ยวนี้แหละ ปวดท้องน้อย ปวดบั้นเอว ทรมานจริงๆ ซื้อกาโน่หน่อยค่ะ ซื้อกาโน่นะครับ ซื้อกาโน่นะคะ จะต้องรีบไปซื้อมาแล้วล่ะ กาโน่ จำชื่อกาโน่ กาโน่ กาโน่ คนรุ่นใหม่ใช้กาโน่ ยาน้ำว่านชักมดลูกกาโน่ จัดจำหน่ายโดยบริษัทเวชภัณฑ์ยากาโน่ ป๊อกซอฟตี้ เครื่องหมายการค้าตรามือรับเหรียญทอง ยกสุดท้าย ยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง ใช้บรรเทาอาการปวดเมื่อยตามกล้ามเนื้อ เคล็ดขัดยอก ยาป๊อก น้ำมันยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง บรรเทาอาการปวดเมื่อย เคล็ดขัดยอก มีจำหน่ายตามร้านขายยาทั่วไป โรคริดสีดวงทวารหนักเป็นแล้วทรมาน เริ่มต้นจากมีอาการคันบริเวณขอบรูทวาร และมีอาการปวดถ่วงทวารหนัก ถ้าปล่อยไว้นาน อาจมีแผลเป็นรูปกลีบมะเฟือง และเป็นหน่อคล้ายเดือยไก่ มีเลือดไหลซึม ถ้าเป็นมาก จะถ่ายออกมาเป็นเลือด สามก๊กมาแล้ว ยาเม็ดบรรเทาริดสีดวงทวารหนักตราสามก๊ก ยาเม็ดบรรเทาริดสีดวงทวารหนัก สามก๊กราฟ 500 ชนิดแคปซูล จัดจำหน่ายโดยบริษัทเวชภัณฑ์ยากาโน่ ป๊อกซอฟตี้ จำกัด เครื่องหมายการค้าตรามือรับเหรียญทอง กล่องละ 350 บาท มีจำหน่ายตามร้านขายยาชั้นนำทั่วไป ลูกแอว ลูกไห้ เป็นไข้ไปหาหมอ โอ้ย ช่วยด้วย ช่วยด้วย ช่วยหน่อยคุณหมอ ไปคลินิกนายแพทย์จามิกร หรือว่าหมอดอดใจดี ตั้งอยู่ตรงข้ามตลาดสดศรีเชียงใหม่ ไปมาหาง่าย ตรวจรักษาโรคทั่วไป เด็ก ผู้ใหญ่ ผู้สูงอายุ ความดัน เบาหวาน ตรวจน้ำตาลในเลือด โรคทางเดินอาหาร ทางเดินหายใจ ปวดกล้ามเนื้อ ข้อกระดูกเสื่อม มีวิตามิน บำรุงผิว บำรุงร่างกาย บริการส่งตรวจเอ็กซเรย์คอมพิวเตอร์ ตรวจคลื่นแม่เหล็กไฟฟ้า ไปคลินิกนายแพทย์จามิกร อยู่ตรงข้ามหน้าตลาดศรีเชียงใหม่ ตรวจดี มีมาตรฐาน บริการเหมือนญาติพี่น้อง เปิดบริการซุมื้อ ต้องไปหาหมอดอดใจดี สอบถามได้ 084 887 7586 094 357 5599 จึงยอมถอดแหวนที่แม่เคยสวมนิ้วให้ หมั้นแฟนด้วยแหวนแม่ เพราะเป็นคำแท้ๆ 100 เปอร์เซ็นต์ มีใบรับประกันจากฮ้านกองแพงคำผิวนครหลวงเวียงจันทน์ แม่นแล้ว คันได้คำจากฮ้านขายคำกองแพงคำผิว บ่ว่าสร้อยคอคำ สร้อยแขน แหวน ตุ้มหู รูปพรรณทุกชนิด ลวดลายงามงาม หลากหลาย ทุกท่านมั่นใจ 100 เปอร์เซ็นต์ อยู่ตลาดเช้า ม.2 ชั้น 2 ห้อง 36 หน้าลิฟต์ ฮ้านขายคำกองแพงคำผิว ฮ้านขายคำกองแพงคำผิว ยังฮับซื้อขายแลกเปลี่ยนคำ ได้ราคาสูงถูกใจ นอกจากนั้นยังฮับออกแบบคำ ตีคำ ตามแบบตามสั่งที่ลูกค้าต้องการ ฮ้านขายคำกองแพงคำผิว มีเครื่องกวดเช็คคำที่มาตรฐาน คำทุกเส้นจึงผ่านการกวดสอบ ลูกค้ามั่นใจ อยากได้คำแลกเปลี่ยนคำ ไปฮ้านกองแพงคำผิว แล้วจะบ่ผิดหวัง อยู่ตลาดเช้า ม.2 ชั้น 2 ห้อง 36 หน้าลิฟต์ เห็นง่าย สอบถามปรึกษาได้ 021 214 654 55 50 90 12 พ่อกองแพง แม่คำผิว ฮับฮองคุณภาพกับคำทุกเส้น เด้อเจ้า ออนซอนบ้านคาเฟ่ ออนซอนบ้านคาเฟ่ บรรยากาศสไตล์เกาหลี มีชุดฮันบกใส่ถ่ายเซลฟี่ ที่สวนสวยๆ หลากหลายมุมมอง แสนจะประทับใจ ได้ธรรมชาติ ไปที่ออนซอนบ้านคาเฟ่ ออนซอนบ้านคาเฟ่ บ้านโคกหนองแวง ใกล้บ้านผู้ใหญ่วิชัย บริการอาหารครบวง วงจร เครื่องดื่ม ชา กาแฟ สมูทตี้ เบเกอรี่ มีสวนน้ำไว้บริการเด็กๆ อีกด้วย ที่จอดรถสะดวกสบาย ออนซอนบ้านคาเฟ่ ออนซอนบ้านคาเฟ่ รับจัดงานเลี้ยง งานสังสรรค์ทุกรูปแบบ เปิดบริการทุกวัน ตามเราไป เริ่มต้นที่สามแยกไฟแดงไปรษณีย์ศรีเชียงใหม่ มีป้ายบอกทางตลอดเส้นทาง จนถึงออนซอนบ้านคาเฟ่ ออนซอนบ้านคาเฟ่ ปักหมุดได้ หรือโทรศัพท์ 082 457 1145 082 457 1145 เจ๊ลักกี้คนสวย พร้อมยายพันธุ์อีสานบ้านทุ่ง ยินดีต้อนรับทุกท่าน 28 มีนาคมนี้ เปิดบริการอย่างเป็นทางการ ตั้งแต่เช้าถึง 4 ทุ่ม ทุกวัน อย่าลืม ไปสวยไปแซ่บนำกันเด้อจ้า ลาเต้ โออิ โออิ คาเฟอีน คนที่หัวใจเต้นแผ่ว ทำให้หัวใจใครอีกคนเต้นรัว อย่าให้คนที่คุณรักต้องรับภาระกับคำว่าเดี๋ยว ต่อ พรบ. ไม่ต้องรอเดี๋ยว สำนักงาน คปภ. ธุรกิจประกันภัยมั่นคง ประชาชนมั่นใจ สายด่วนประกันภัย 1186 นั่นแหละครับ ฝากพี่น้องไว้ครับ สายด่วน คปภ. 1186 มีความสำคัญเกี่ยวกับพี่น้องเฮ็ดประกันภัย หรือว่าอื่นๆ ที่เกี่ยวข้องกับธุรกิจประกันภัย อย่ามองข้ามความปลอดภัยครับ ต่อ พรบ. ประกันอุบัติเหตุส่วนบุคคลไว้ ให้ลูกให้หลาน ให้เจ้าของพร้อม อย่ามองข้ามโดยเด็ดขาด อุบัติเหตุเพศภัยเกิดขึ้นได้ทุกเสี้ยววินาที ด้วยความเป็นห่วงสายด่วน คปภ. 1186 เฮ็ดประกันภัยไว้มีปัญหาครับ เคลมประกันก็ยากลำบากกาย สอบถามไผก็บ่คัก สอบถามไผก็บ่ฮู้ ตอบบ่ได้ สอบถามไปทางสายด่วน สอบถามไปทางสายด่วน คปภ. 1186 จะได้ฮู้แจ้งเห็นจริง ชัดเจนแน่นอน นี่คือหม่องให้คำปรึกษาเกี่ยวกับการประกันภัย หรือว่าอื่นๆ เกี่ยวกับธุรกิจประกันภัย สายด่วน คปภ. 1186 โทรศัพท์บ่คักใจ พี่น้องเดินทางไปทางศาลากลางจังหวัดหนองคายครับ ศูนย์ราชการศาลากลางจังหวัดหนองคาย อยู่ตึกด้านหลังชั้น 2 ครับ ตึกด้านหลังชั้น 2 ขึ้นบันไดไปชั้น 2 เบิ่งทางซ้ายมือ เห็นเทอเลอร์โลด สายด่วน คปภ. 1186 บ่ได้หายากจักหน่อย ย่างขึ้นบันไดขึ้นไปชั้น 2 ครับ บันไดช่วงกลางตึกนั่นแหละครับ บันไดช่วงกลางตึก ย่างปั๊บขึ้นไปชั้น 2 ปั๊บ เหลียวเบิ่งทางซ้ายมือเจ้าของ โตเทอเลอร์ เขียนว่า คปภ. 1186 สายด่วน คปภ. 1186 ย่างเข้าไป เว้ากับเจ้าหน้าที่ เพิ่นจะให้คำถามคำตอบชัดเจนแน่นอน สะดวกสบายหายห่วง หนองคาย ดูแลจังหวัดหนองคายครับ ดูแลบึงกาฬกับหนองคาย ดูแลบึงกาฬกับหนองคายครับ ถ้ามีปัญหาด้านการประกันภัย หรือว่าบ่มีเวลาไปก็โทรสายด่วน คปภ. 1186 ก็แล้วกัน จะได้ชัดเจนแน่นอน จะได้มั่นใจครับ หรือว่าพี่น้องอยากเฮ็ดประกันภัยก็ไปได้ 200 บาทพร้อมบัตรประจำตัวเจ้าของถือไป ไปรษณีย์ก็ได้ ไปรษณีย์ใกล้บ้าน ออมสิน กรุงไทย เคาน์เตอร์เซอร์วิส ได้เบิดพี่น้องเอ้ย อย่ามองข้าม ความตายแขวนคอทุกบาดย่าง อุบัติเหตุเพศภัยครับ เนื้อหุ้มเหล็ก เหล็กหุ้มเนื้อ เตือนลูกเคยหล้าพร้อมเตือนพี่น้องนำ 200 บาทต่อปี คุ้มครอง 100,000 บาท ฟ้าวไปเฮ็ดไว้ด่วน กำลังจะฮอดบุญสงกรานต์แล้ว กำลังจะฮอดบุญสงกรานต์ช่วง 7 วันอันตรายแล้ว พี่น้องไปเฮ็ดไว้ บ่เสียหลายครับ ไปรษณีย์ก็ได้ กรุงไทยก็ได้ ออมสินก็ได้ ไปสอบไปถามเจ้าหน้าที่เพิ่น แต่ว่าคันอยากได้เนื้อสดๆ ไปลาบไปก้อยไปซุมไปแซว เทศกาลสังสรรค์งานวันเกิดวันใดก็อย่า บุญพระเวส บุญประจำปี บุญสงกรานต์ อยากได้เนื้องานดองงานแต่ง บ่ต้องคิดยาก ไปอู๊ดเนื้อสด โทรสั่งได้ เอาหลายส่งฮอดหม่อง เสี่ยอู๊ดใจเกินล้านอยู่แล้ว 095 329 5764 095 329 5764 แต่ว่าวันที่ 28 มีนาครับ สวนอาหารครบวงจรออนซอนบ้านคาเฟ่ บ้านโคกหนองแวง ข้างๆ กับบ้านผู้ใหญ่วิชัยครับ พี่น้องจะเปิดอย่างเป็นทางการ บริการอย่างเต็มพิกัด บ่ว่าสวนน้ำสำหรับลูกหลาน ชากาฟงกาแฟ อาหารครบวงจร อาหารเครื่องดื่มทุกอย่าง 28 มีนาที่จะถึงนี้ เปิดตั้งแต่เช้าจนฮอด 4 ทุ่ม ซุมื้อซุมื้อ บ่มีมื้อหยุด บ่มีมื้อปิด เจ๊ลักกี้ เจ๊ลักกี้ และก็คุณยายพันธุ์อีสานบ้านทุ่งครับ พร้อมที่จะต้อนรับพี่น้องทุกคณะ หม่องจอดรถ เดิ่นจอดรถสะดวกสบายหายห่วง เบอร์โทรศัพท์เบอร์นี้ครับ สำรองโต๊ะ พี่น้องโทรไปสำรองโต๊ะได้ บ่ว่างานฉลองตำแหน่ง งานสังสรรค์วันเกิด งานซุมแซวกัน หมู่พวกเพื่อนฝูง ไปนั่งทำเลบรรยากาศสวยๆ ด้านหน้าก็งาม ด้านหลังแฮ่งสวย อ่อนซอน อ่อนซอนบ้านคาเฟ่ บรรยากาศสไตล์เกาหลีครับ ไปใช้บริการ ไปพิสูจน์ด้วยเจ้าของเอง หม่องถ่ายเซลฟี่ หม่องนั่ง หม่องซุม หม่องแซวกันนี่ โธ่ บ่ธรรมดา สวยงามคัก อ่อนซอนบ้านคาเฟ่ เบอร์โทรเบอร์นี้ โทรหาเจ๊ลักกี้ผู้จัดการใหญ่ เจ๊ลักกี้ผู้จัดการใหญ่ครับ 082 457 1145 บันทึกไว้ครับ ในความทรงจำปักหมุดเบอร์นี้ไว้ อ่อนซอนบ้านคาเฟ่ บ้านโคกหนองแวงครับ 082 457 1145 082 457 1145 มื้อนี้ก็ 25 แล้ว 26 27 28 อีก 2 มื้อ อีก 3 มื้อครับ ใกล้แล้ว อ่อนซอนบ้านคาเฟ่พร้อมที่จะบริการอาหารตามสั่ง พร้อมที่จะเปิดบริการอย่างเต็มพิกัด 28 มีนาเป็นต้นไป ได้ยินแล้วก็บอกต่อๆ กันไปครับ จากทางงานต่างๆ จากอ่อนซอนบ้านคาเฟ่ ไปเอาบุญนำกันครับ ไปเอาบุญนำกัน เริ่มต้นทางดอนป่าเปื่อยครับ เริ่มต้นทางดอนป่าเปื่อยบ้านหม้อ แหล่งท่องเที่ยวของบ้านหม้อศรีเชียงใหม่ แหล่งท่องเที่ยวของจังหวัดหนองคาย แหล่งท่องเที่ยวของประเทศไทย ผู้ใดมากะสะออน ผู้ใดมาเห็นแล้วก็คักประทับใจครับ มื้อวานมื้อก่อนนี่พี่น้องทาง มื้อวานพี่น้อง มื้อวานวันอาทิตย์ครับ พี่น้องเวียงจันทน์มาเที่ยวหลายคณะ มาเที่ยวหลายคณะ นี่ถามหาลูกเขยหล่าว่าลูกเขยหล่าอยู่ไส ว่าซั่นว่า ลูกเขยหล่าจัดรายการอยู่ครับ มื้อวานนี่บ่ได้ไปต้อนรับ ต้องขออภัยพี่น้องทางเวียงจันทน์ครับ ยกคณะใหญ่มาเที่ยวดอนป่าเปื่อย เฮ็ดบุญดอนป่าเปื่อย สร้างสะพานต่ออายุทางดอนป่าเปื่อยพร้อม อนุโมทนาสาธุ ได้บุญได้กุศลเทวดาฟ้าดินสิ่งศักดิ์สิทธิ์ทางดอนป่าเปื่อย คุ้มครองปกปักรักษา ปรารถนาสิ่งใด ให้ได้สมดังมโนนึก บ่ว่าการค้าการขายธุรกิจเจริญก้าวหน้า มั่นคงถาวรต่อๆ ไป อายุมั่นขวัญยืนพร้อมอีกต่างหาก เพราะฉะนั้นอย่าลืมครับ งานใหญ่เป็นประจำทุกปี 9 เมษายน วันที่ 9 เมษาครับ มาร่วมตักบาตรเทิงสะพานดอนป่าเปื่อยนำกัน หาบรรพบุรุษ 9 เมษา ตักบาตรเทิงสะพานดอนป่าเปื่อยหาบรรพบุรุษ หลังจากนั้นครับ หลังจากนั้นประมาณตักบาตรเรียบร้อย พี่น้องก็ร่วมทำบุญนะ ร่วมทำบุญครับ ประมาณ 9 โมงกว่า นายก อบจ. หนองคายครับ นายกวุฒิไกร ช่างเหล็ก พร้อมคณะ จะเดินทางมาเป็นประธานเปิด จะเดินทางมาเป็นประธานเปิดงานครับ หลังจากนายก อบจ. เปิดงาน นายก อบจ. บ้านหม้อกล่าวรายงานครับ นายก อบจ. หนองคาย วุฒิไกร ช่างเหล็ก กล่าวเปิด หมอลำบุญช่วง เด่นดวงครับ หมอลำบุญช่วง เด่นดวง หาฟังยาก ผู้ใดก็ต้องมาฟังหมอลำบุญช่วง เด่นดวงให้ได้ พ่อตู้แม่ใหญ่แม่ป้าพ่อลุงจะยกคณะใหญ่มาตั้งแต่เช้า มาตักบาตรพร้อม มาฟังหมอลำบุญช่วง เด่นดวงพร้อม มาเบิ่งยาแม่บุญช่วงเพิ่น เพิ่นว่าประมาณนั้น ประมาณ 9 โมงกว่าครับ บ่เกิน 9 โมงครึ่งจะขึ้นฮ้านขึ้นเวที ลำให้พี่น้องได้ฟังกันม่วนๆ หาฟังยากเด้ครับ หาฟังยาก ก่อน เกี่ยวกับประวัติเวียงจันทน์ ประวัติแม่น้ำโขงจั่งซี้ โพนสาท่าบ่อนาบักเฟือง พี่น้องจำได้บ่ บ้านหม้อโพนสาท่าบ่อนาบักเฟือง ศรีเชียงใหม่ท่าบ่อ โอ้ ก่อนนี้บ่ธรรมดา ก่อนอมตะครับ เดี๋ยวพี่น้องได้ฟัง มื้อวันที่ 9 เมษาครับ 9 เมษา มาพ้อกันอยู่ทางดอนป่าเปื่อย พี่น้องอยากร่วมทำบุญครับ ถวายปัจจัยแด่พระคุณเจ้า บ่ว่าถวายท่านพระอาจารย์พวง วัดถ้ำฮ้าน ท่านพระอาจารย์เด็ด วัดผาตากเสื้อ และกะทางท่านพระอาจารย์สิริ วัดเทพนิมิตร ท่านพระอาจารย์นัท วัดถ้ำแก้ว บ้านนาหลวง อำเภอบ้านผือ เพิ่นอยู่นำกันทั้ง ใกล้ๆ กันทั้งสองวัด และก็ท่านพระอาจารย์บัวเรียนครับ พ่อแม่ครูบาอาจารย์เพิ่นเมตตาสร้างสะพานดอนป่าเปื่อยมาตลอด ท่านพระอาจารย์บัวเรียน วัดป่าภูกระแต พี่น้องบ้านโคกบุญสนองมาตักบาตรนำกันเด้อ พี่น้องบ้านโคกบุญสนอง เชิญชวนทุกหลังคาเฮือนครับ มาตักบาตรนำกันทางดอนป่าเปื่อย มื้อวันที่ 9 เมษายามมื้อเช้า มาฟังหมอลำบุญช่วงนำกัน พี่น้องทางบ้านโคกบุญสนอง พี่น้องทางบ้านผาตั้งพร้อม พี่น้องทางบ้านปากโสมนำครับ ท่านพระอาจารย์เด็ดจะมาบิณฑบาตอยู่เทิงสะพานดอนป่าเปื่อยวันที่ 9 เมษา แล้วก็พี่น้องบ้านดอนขนุนพร้อม พ่อใหญ่สายยูทูบ อย่าลืมมาถ่ายลงยูทูบ พ่อใหญ่สายยูทูบเฮา เชิญชวนพี่น้องบ้านโพนครับ ด่านศรีสุข แล้วก็ทางบ้านดอนขนุน บ้านบางกอกน้อยพร้อม บ้านลุมพินี แถวนั้นครับ มาตักบาตรกับท่านพระอาจารย์พวงอยู่เทิงสะพานดอนป่าเปื่อยนำกัน วันที่ 9 เมษา มาเบิ่งบุญช่วงเด่นดวงพร้อม ยามมื้อแลง ยามมื้อแลงครับ 19 นาฬิกา หนังจากแอร์ภาพยนตร์ลงสู่จอ เฮ็ดบุญเบิดมื้อมื้อนั้น เฮ็ดบุญเบิดมื้อ พ้อกับโฆษกกิตติมศักดิ์ครับ โฆษกกิตติมศักดิ์ จะเชิญชวนพี่น้องร่วมเฮ็ดบุญ เถ้าแก่นิเวศน์ เถ้าแก่นิเวศน์ โฆษกกิตติมศักดิ์ จากเมืองหลวงครับ จะมาเว้า มาว่าให้กับพี่น้อง การเฮ็ดบุญได้กุศลมหากุศลอันยิ่งใหญ่ขนาดไหน คำว่าเฮ็ดบุญหาบรรพบุรุษ พี่น้องจะได้ฮู้ชัดแจ้งแดงแจ๋ ฮู้แจ้งเห็นจริง เพิ่นว่า กับเถ้าแก่นิเวศน์ โฆษกกิตติมศักดิ์ ในงานศาสนพิธีต่างๆ ชำนาญการ ชำนาญการครับ คันแม่นระดับ 4 ก็ห้วย ระดับ 4 9 4 12 พุ้นล่ะพี่น้อง บ่ธรรมดาเด้ บ่ธรรมดา คันแม่นธรรมะก็ระดับเปรียญ 9 ประโยคพุ้นละ ประมาณนั้น โฆษกเถ้าแก่นิเวศน์เฮา เดี๋ยวได้ฟังครับ เดี๋ยวได้ฟังพ้อกับเพิ่น เพราะฉะนั้นพี่น้องมาร่วมทำบุญครับ อยากถวายปัจจัยแด่พระคุณเจ้า อยากถวายค่าน้ำมูกน้ำมันครับ นี่มาแล้วครับ ทำบุญหาบรรพบุรุษ วันที่ 9 เมษา ผู้ใหญ่วิชัยบ้านโคกหนองแวง ผู้ใหญ่วิชัยแก้วกันหาครับ พร้อมครอบครัวเพิ่น ปวารณาตนไว้ก่อนหมู่ ผมเฮ็ดทุกปีครับ จ้างหนังให้บรรพบุรุษเบิ่งพร้อม เป็นปัจจัย 500 บาท ทางโคกหนองแวง คุณตาเล่ยายน้อยบ้านดอนกอโนนสวรรค์ ยายน้อยตาเล่กองแก้วบ้านดอนกอโนนสวรรค์ครับ ผู้ชำนาญการด้านไปเที่ยวเมืองซาอุ 500 บาท ท่าน ผอ.สนองเข็มพรหมมา 1,000 บาท ประธานจิตอาสาครับ แม่ครูสิริกุลใจดี 1,500 บาท ครอบครัว 96.5 พร้อมลูกพร้อมหลาน 2,000 บาท คุณครูใส่สวัสดิ์เข็มพรหมมา 1,000 บาท นายช่างทศบ้านดอนกอ นายช่างผู้สร้างสะพานดอนป่าเปื่อย 1,000 บาท และก็มิลินดา มิลินดา เกษรินทร์พิมพ์โพพันธ์ครับ บุคคลสำคัญอีกผู้หนึ่ง นี่ 5,000 บาทครับ 5,000 บาท นางพัชรินใจขาน 1,500 บาท ผู้อำนวยการ ผอ.สมสนุก แม่ครูวรรณะจันทร์ศรี พร้อมลูกพร้อมหลาน 1,000 บาท คุณยายเวียงชัยเทพ พร้อมลูกหลาน ทางบ้านหมอหมู่ 7 1,000 บาท ได้ปวารณาตนไว้ จะถวายแด่พระคุณเจ้า 1,000 บาท ถวายค่าน้ำมูกน้ำมัน 500 บาท ประมาณนั้นครับ ถวายแด่พระคุณเจ้า 1,000 บาท ถวายค่าน้ำมัน 500 บาท นี่คือบุญกุศลกองใหญ่สำหรับพี่น้องตั้งโรงทานครับ ตั้งโรงทาน หลายคนก็แจ้งมาได้ตั้งแต่บัดนี้เป็นต้นไปจะได้เขียนรายชื่อไว้ จะได้เขียนรายชื่อไว้เด้อพี่น้องเอ้ย กะซั่นย้านบ่มีรายชื่อ จะได้เตรียมโต๊ะไว้ให้ เตรียมตั่งไว้ให้ ให้เรียบร้อย ได้ยินแล้วก็บอกต่อๆ กันไป 9 เมษาครับ มีวัดใดแน่ วันที่ 9 เมษาครับ มีวัดใดแน่ครับ วัดโพธิ์ชัยบ้านหม้อสองรูป วัดธรรมเจดีย์สองรูป วัดหนองตุงหนึ่งรูป วัดอรัญญบรรพต ท่านพระอาจารย์เตศเจ้าอาวาส นี่ครับ หนึ่งรูป วัดวิปัสสนาผาชันหนึ่งรูป วัดถ้ำแก้ว พระอาจารย์นัด วัดสามเทพ ท่านพระอาจารย์ศรี วัดหาดปทุม ท่านพระอาจารย์โต้ง เอาโรงทานมาพร้อม สี่ซ่าห้าโรงครับ โรงทาน วัดธาตุปากม่าง ท่านพระอาจารย์โต พี่น้องทางบ้านปากม่างครับ มาตักบาตรอยู่เทิงสะพานกับท่านพระอาจารย์โตเด้อ พี่น้องทางพ่อตู่แม่ใหญ่ มรรคทายกวัดนำโดยพ่อครูจันดี ท่านมหาเปรียญสามประโยค ผู้กองออด แล้วก็ผู้ใหญ่อ้ำบ้านปากม่างครับ พร้อมคุณนายพร้อม เชิญมาตักบาตรกับท่านพระอาจารย์โต อยู่เทิงสะพานดอนป่าเปื่อยวัดธาตุปากม่าง วัดผาตากเสื่อ ท่านพระอาจารย์เด็ด สองรูปครับ วัดผาตากเสื่อสองรูป วัดถ้ำฮ้าน ท่านพระอาจารย์พวง วัดโนนหินเสื่อ หลวงพ่อฉลวยเป็นประธานฝ่ายสงฆ์อยู่แล้ว หลวงพ่อฉลวยวัดโนนหินเสื่อครับ วัดป่าภูกระแต วัดท่านพระอาจารย์บุเรียน เพราะฉะนั้นบิณฑบาตเทิงสะพาน 15 รูปครับ 15 รูปพี่น้อง บิณฑบาตเทิงสะพาน 15 รูป พี่น้องเตรียมขนมข้าวต้ม ตักบาตร 15 รูป พี่น้องมา เอิ้นว่าเฮ็ดข้าวหม้อแกงหม้อมาตักบาตร มาเฮ็ดบุญพร้อมครับ เพราะว่าหลวงพี่หลวงพ่อเพิ่นจะฉันภัตตาหารเทิงศาลาใหญ่ ศาลาใหญ่ครับ เฮ็ดข้าวหม้อแกงหม้อมาพร้อม จะได้บุญได้กุศลอีกต่างหาก อย่าลืม 9 เมษาพ้อกัน มาฟังหมอลำบุญช่วงพร้อม มาตักบาตรพร้อม มาถวายภัตตาหารเช้าแด่พระคุณเจ้าพร้อม เฮ็ดบุญหาบรรพบุรุษ ถือว่ากิจกรรมสำคัญ กิจกรรมสำคัญครับ พี่น้องได้บุญได้กุศล คนเฮ็ดบุญก็ได้บุญ แล้วก็บรรพบุรุษก็ได้บุญได้กุศลพร้อม อิ่มหนำสำราญพร้อม มื้อนั้นจะมาตุ้มมาโฮมกันอยู่ดอนป่าเปื่อยเต็มอึ่งตึงละ แต่เฮาเจ้าข่อยดีใจนำที่จะได้มาเฮ็ดตั้งหลัก แต่งโต แต่งโตหลายผู้ละคน แต่งโตตั้งแต่ตี 5 พุ้นละครับ เพื่อจะมาให้ทัน 6 โมงกว่าๆ ต้องมาฮอดดอนป่าเปื่อย 9 เมษามีนัดเฮ็ดบุญหาบรรพบุรุษทางดอนป่าเปื่อย มาฟังลำบุญช่วงเด่นดวง มาเบิ่งหนังนำกันพร้อมอีกต่างหาก ได้ยินแล้วก็บอกต่อๆ กันไป นี่คือกิจกรรมวันที่ 9 เมษาทางดอนป่าเปื่อยครับ เอา ขออนุญาตเดินทางต่อ ออกจากดอนป่าเปื่อย นี่ก่อนวันที่ 9 1 กับ 2 เมษาครับ 1 กับ 2 วันที่ 1 วันที่ 2 เมษาไปบุญทางวัดใหม่ชโย บ้านพันพร้าว งานฉลองพัดยศเจ้าคณะตำบลพันพร้าว สั้นโท เขต 2 ท่านกำนันพึก แจ้งกันมาบอกว่าผมจัดมวยให้เต็มพิกัดเด้อ ว่าซั่นว่า แน่นอนครับ ฉลองพัดยศเจ้าคณะตำบลพันพร้าว สั้นโท เขต 2 พระครูสิทธิมังคโลภาส เจ้าอาวาสวัดใหม่ชโยครับ แล้วก็บุญผะเหวดพร้อม วันที่ 1 ยามมื้อเช้า 8 โมงกว่า แห่ฉลองพัดยศ แล้วก็ประมาณ 11 โมงกว่าๆ ก่อนเที่ยง เบิ่งหมอลำซิ่ง เบิดมื้อ ยามมื้อคืนเบิ่งมวยครับ หลายสิบคู่ ต้านภัยยาเสพติด บ่ได้จ้างเข้า เบิ่งฟรีตลอดงานครับ เบิ่งฟรีตลอด จนมวยคู่สุดท้ายแล้ว นี่คือศึกมวยต้านภัยยาเสพติด วัดใหม่ชโย วันที่ 1 ม่วนแน่นอนครับ วันที่ 2 ฟังเทศน์มหาชาติ เบิดมื้อ จนแล้วบุญแห่กัณฑ์หลอนพร้อมอีกต่างหาก ผ่านไปจากวัดใหม่ชโยครับ ไปทางบ้านเสียว บ้านเสียววันที่ 10 11 ครับ 10 11 บ้านเสียว นี่ก็อีกงานหนึ่งครับ ผ้าป่าเพื่อการศึกษา แต่ว่ามีสอยดาวการกุศลพร้อม พี่น้องไปร่วมต่อยอดผ้าป่าการศึกษา แล้วก็ได้จับรางวัลสอยดาวการกุศล ทางโรงเรียนประถมบ้านเสียว ติดถนนใหญ่นั่นแหละครับ โรงเรียนประถมบ้านเสียวครับ มีการแข่งขันกีฬาพร้อมอีกต่างหาก ปาดโธ่ หลายอย่างหลายกิจกรรมครับ ยามมื้อเช้า กิจกรรมสอยดาวยังบ่พอ แข่งขันกีฬาพื้นบ้าน ฟุตบอลการกุศลสี่เส้า ร้องเพลงการกุศลพร้อม หลายอย่างหลายแนวหลายกิจกรรมครับ วันที่ 10 รางวัลใหญ่สอยดาวการกุศล ต่อยอดผ้าป่าพร้อม ทางโรงเรียนบ้านเสียว งัวใหญ่สองโตครับ รางวัลสอยดาว งัวใหญ่สองโตจะเป็นของพี่น้องบ้านใด ถ้าผู้ใดบ่ได้ รางวัลต่อไปก็คือเตียงไม้ไผ่ อาจจะได้แบกเตียงไม้ไผ่กลับบ้าน ทุกคนครับ ที่ร่วมกิจกรรมสอยดาว บ่ได้งัว พลาดจากงัวสองโต ได้เตียงไม้ไผ่กลับบ้าน ประมาณนั้น แบกเอาครับ งัวจูง งัวจูงเตียงไม้ไผ่ให้แบก อย่าแก่ใส่รถเด้อ ให้แบก ย่างข้ามท่งโลด นี่คือบุญกุศลกองใหญ่ จากทางโรงเรียนบ้านเสียว วันที่ 10 เจ๊นัด และก็เสี่ยสัญญา บุญเลิศ พันไม้ ถ้าบ่แจ้งข่าวด่วนกันเข้ามา พ้อกัน 10 11 เมษาอยู่ทางโรงเรียนบ้านเสียว งานใหญ่ เริ่มต้นคือวันที่ 10 เมษาครับ ผ้าป่าเพื่อการศึกษา เพื่อจ้างครูบาอาจารย์ปรับปรุงโรงเรียนบ้านเสียว โรงเรียนประถมบ้านเสียวดงบังครับ ท่าน ผอ.สุเมธ ผู้อำนวยการใหญ่รูปหล่อ พร้อมต้อนรับพี่น้องทุกหมู่บ้านทุกคณะ ผ้าป่าโรงเรียน ผ้าป่าเพื่อการศึกษาโรงเรียนบ้านเสียว ตำบลหนองปลาปาก ศรีเชียงใหม่ เอาละครับ กลับมาทาง สำนักสงฆ์ดอนกอโนนสวรรค์ กลับมาทางสำนักสงฆ์ดอนกอโนนสวรรค์ครับ วันที่ 9 เริ่มงานเฮ็ดบุญเบิดมื้อ เฮ็ดบุญเบิดมื้อครับ ตั้งตุ้มโฮมเฮ็ดบุญเบิดมื้อ วันที่ 9 ยามมื้อแลงกะเบิ่งรำวงชาวบ้าน อยู่สำนักสงฆ์ดอนกอโนนสวรรค์ และก็วันที่ 10 ลืมบ่ได้ครับ 10 นั่นละมื้อสำคัญบาดเนี่ย 10 เมษา เฮ็ดบุญยามมื้อเช้า ทอดผ้าป่าสามัคคี ต่อยอดผ้าป่าพร้อม ยามมื้อเว็น มีหมอลำซิ่งให้เบิ่ง สอยดาวการกุศลเบิดมื้ออีก วันที่ 10 เมษา ยามมื้อคืนเบิ่งมวยครับ เบิ่งมวยนัดสำคัญเสียดตา ดวงตากำลังเจริญจัดให้เต็มพิกัด กรรมการจากชุดเพชรหนองคายตัดสินครับ เป่าบุญจินตัดสิน ยุทธมองตะมุมประกบคู่มวย ท่านพระอาจารย์มัดจิตตปุญโญ นี่ สนับสนุนอย่างเต็มที่ มวยครับ ศึกวัดป่าดอนกอโนนสวรรค์ ศึกวัดป่าดอนกอโนนสวรรค์ ต้านภัยยาเสพติด เซียนหมัดมวยพ้อกัน คืนวันที่ 10 เมษา พ้อกันอยู่วัดป่าโนนสวรรค์ครับ วัดป่าสำนักสงฆ์ดอนกอโนนสวรรค์ ได้ยินแล้วก็บอกต่อๆ กันไป 9 กับ 10 งานใหญ่จะอยู่วันที่ 10 เมษา วันที่ 9 เฮ็ดบุญเบิดมื้อ เฮ็ดบุญเบิดมื้อวันที่ 9 โฮมบุญครับ พี่น้องทางบ้านดอนกอมาตักบาตรยามมื้อเช้าอยู่ทางดอนป่าเปื่อยซะก่อนเด้อ ค่อยไปโฮมบุญอยู่ทางสำนักสงฆ์ดอนกอโนนสวรรค์ต่อ ยามมื้อแลงรำวงชาวบ้าน พอได้ม่วน พอได้ม่วนประมาณนั้น นายสังทศกะสิมาม่วนยามมื้อเช้า มาตักบาตรอยู่เทิงสะพานดอนป่าเปื่อยซะก่อนยามมื้อเช้า ยามมื้อแลงค่อยไปต่อกันอยู่ทางสำนักสงฆ์ดอนกอโนนสวรรค์ครับ ผู้ใหญ่เด่นไปไสบ่ได้ มื้อนั้นผู้ใหญ่เด่นไปไสก็บ่ได้ ต้องนั่งเฝ้าอยู่ทางสำนักสงฆ์ดอนกอโนนสวรรค์ในฐานะเป็นประธานใหญ่ ได้ยินแล้วก็บอกต่อๆ กันไป อนุโมทนาสาธุ จากทางสำนักสงฆ์ดอนกอโนนสวรรค์ไปวัดบ้านจำปาทองครับ ช่วงสงกรานต์พอดี 12 13 14 เมษาครับ 12 13 14 เมษา อยู่วัดบ้านจำปาทอง ตำบลหนองปลาปาก งานใหญ่ ทอดผ้าป่าพร้อม ยกช่อฟ้าอุโบสถ ซอเอกพร้อม 12 เฮ็ดบุญเบิดมื้อ แล้วก็ 13 ก็เฮ็ดบุญเบิดมื้อช่วงสงกรานต์ 14 เมษา ยามมื้อเช้าตักบาตร ถวายผ้าป่า ยกช่อฟ้า ซอเอก ประธานใหญ่ คุณเชา ลีมถาวรวงศ์ครับ เป็นประธานใหญ่ในการยกช่อฟ้า ซอเอก ทางวัดบ้านจำปาทอง ตำบลหนองปลาปาก ได้ยินแล้วก็บอกต่อๆ กันไป นี่คืองานบุญงานการกุศลแต่ละวัดแต่ละวัด เอามาเว้าสู่กันฟัง พี่น้องอยากตั้งโรงทาน แจ้งรายชื่อมาได้ แจ้งรายชื่อมาได้ อยากตั้งโรงทานกับทางดอนป่าเปื่อยครับ วันที่ 9 เมษา แจ้งมาได้ตั้งแต่บัดนี้เป็นต้นไป อยากถวายปัจจัยแด่พระคุณเจ้าก็แจ้งมาได้ตั้งแต่บัดนี้เป็นต้นไป อนุโมทนาสาธุบุญล่วงหน้าก็แล้วกัน ด้วยความปรารถนาดีกับยาสีฟันหมอจุฬา กาแฟดอกเตอร์เจ แม่ตู้สำริดมารับบัตรนี่เด้อ แม่ตู้สำริดเฮา เราอยู่หมู่ 5 ตำบลบ้านหม้อครับ บ้านใดเนาะ หมู่ 5 นี่เนาะ หมู่ 5 ตำบลบ้านหม้อ แม่ตู้สำริด ชัยสุวรรณครับ ได้ยินข่าวนี้ให้มารับบัตรประจำตัวเจ้าของ อยู่ทาง 96.5 ให้ลูกให้หลานมาเอาให้ก็ได้ครับ มาเอาให้ก็ได้ พี่น้องพลเมืองดีเพิ่นเก็บได้ เอามาแจ้งหาย จากหลายๆ สถานการณ์นำกัน มื้อวานวันหยุดวันอาทิตย์ครับ สายข่าวกระจับเหล็ก บ่มีรายงานกันเข้ามา ยังปอดอ้อยซ้อยอยู่ ยังปอดอ้อยซ้อย วันหยุดไม่มีรายงานเข้ามาแต่ละข่าวแต่ละข่าว นอกจากไฟไหม้ป่าที่เชียงขอดรายงานกันเข้ามาครับ เพราะฉะนั้นดูแลซะกัน อย่าไปเผาป่าเด้อพี่น้องเอ้ย อย่าเผา อย่าเผา PM 2.5 ผิดระเบียบผิดกฎหมายพร้อม ย้านถูกจับ อย่าไปทำลายป่า อย่าไปเผาป่า อย่าไปตัดต้นไม้ทำลายป่าครับ เพราะว่าเจ้าหน้าที่เพิ่นดูแลอยู่ ป่าเฮาเหลือน้อย จากหลายๆ สถานการณ์นำกัน เอามาเว้าสู่กันฟัง อันนี้จับอย่างเดียวครับ เงินกู้นอกระบบ ผู้ใดปล่อยเงินกู้นอกระบบ ดอกแพง จับนายทุนสมุนแก๊งดังรายใหญ่ ปล่อยกู้ ปล่อยเงินกู้ 50,000 บาท ทวงคืน 250,000 บาท ปากโต มาเอาโพดเอาเหลือแท้เนาะ ยืมเงินไป 50,000 ยืมเงินไป 50,000 ครับ เจ้าหนี้ไปนำทวง เจ้าต้องส่งคืนข้อย 250,000 ว่าซั่นว่า นาย ก ไปยืมเงินนาย ข นาย ข ปรากฏว่าให้ 50,000 บาดนี้ขอไปถามหนี้ ขอคืน 250,000 ครับ เฉพาะดอก 200,000 บาท คักบ่พี่น้อง หลายคักหลายแน่ ว้าย บัดตำรวจจับเท่านั้นล่ะครับ เปิดปากรับสารภาพ เปิดปาก ผมยอมผิดครับ ยอมผิดครับ ผมว่าดอกแพงเกินไป ผมผิดแล้วครับ ว่าซั่นว่า ยึดทรัพย์ ถูกยึดทรัพย์อีกต่างหาก นั่น เห็นบ่ ถูกจับยังบ่พอ ถูกยึดทรัพย์อีกต่างหาก ย้อนเฮ็ดแนวบ่แม่นครับ นี่คือขบวนการปล่อยเงินกู้นอกระบบ เอาคักเอาแน่ นาย ก นาย ข ยืมไป 50,000 แล้วว่าเจ้าของเงินเอาคืน 250,000 โหดบ่ครับ โหดคัก ตกนรกทั้งเป็นตัวนี้เนาะ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ครับ อุบัติเหตุเพศภัยเกิดขึ้นได้ทุกที่ทุกวินาที เกิดเหตุสลด ปิกอัพแล่นตำต้นไม้ ขับรถปิกอัพแล่นตำต้นไม้ข้างทางครับ ผัวนี่ตายคาที่ ผัวเป็นคนขับ ผัวเป็นคนขับ ผัวตายคาที่ครับ รถกระบะหัวหย่อออดปอด ผู้ใหญ่ใสบ่รับเฮ็ดสีใหม่ สั่งกิโลขายเข้าเซี่ยงกงซะ ผู้ใหญ่ใสลาวบ่รับเฮ็ดดอกแบบเนี้ย หัวหย่อโพดหย่อเหลือเนาะ เครื่องก็ตกออกไปข้างนอก แสดงว่าขับเร็วเกินพิกัดเด้นี่ เทวดาบ่เข้าข้าง ผัวคนขับตายคาที่ เมียบาดเจ็บ เจ้าที่ต้องงัดเมียออกมาครับ งัดผัวพร้อมเร่งซอยเหลือนำส่งโรงพยาบาล ผัวตาย เมียบาดเจ็บ ลูกอยู่เฮือนอยู่บ้าน สิฮ้องผู้ใดเป็นแม่เป็นพ่อละบาดนี้เนาะ ย้อนขับเร็ว ย้อนฟ้าว ย้อนฟั่งครับ บ่คิดว่าจะเกิดอุบัติเหตุเพศภัยจักหน่อย นี่แหละครับ เนื้อหุ้มเหล็ก เหล็กหุ้มเนื้อก็ยังส่ำนี้พี่น้อง เพราะฉะนั้นถามเจ้าของเนี่ยว่า เฮ็ด พ.ร.บ. รถละบ่ ประกันภัยชั้นหนึ่งละบ่ แล้วก็เฮ็ดประกันภัยอุบัติเหตุส่วนบุคคลไว้ละบ่ อย่ามองข้ามโดยเด็ดขาด ความตายแขนคอทุกบาดย่าง จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ นี่แหละครับ แม่ปฏิเสธแล้ว ลูก 2 ปี นั่งอยู่ตัก บ่ได้เล่นพวงมาลัยรถหนูเด้อ ว่าซั่นว่า ย้านลูกมีความผิดบ่หรือจั่งใด 2 ขวบจั่งใดก็บ่มีความผิด แม่นั่นแหละครับมีความผิด แม่ขับฟอร์จูเนอร์ ลูก 2 ขวบนั่งตัก บาดนี้ลูก 2 ขวบ แม่กำลังขับอยู่ ลูกจับมือหมุนพวงมาลัยครับ หมุนพวงมาลัย แม่บังคับพวงมาลัยบ่ได้ แล่นตำมอไซค์ข้างถนนตายสอง รถก็หมุน คนขี่มอไซค์อยู่ด้านข้างก็ตายสองครับ แม่บอกว่าลูกหนูบ่ได้หมุนพวงมาลัย ลูกหนูบ่ได้หมุนพวงมาลัย อย่าไปว่าจั่งซั้น ว่าซั่นว่า อ้าว ทางร้อยเวร ทางตำรวจเพิ่นต้องติดตามสอบสวนเรื่องนี้ต่อไป ที่แน่ๆ คนขี่มอไซค์ครับ สองอ้ายน้อง อ้าย 13 ปี น้อง 9 ปี ต้องร่างลอยละลิ้วปลิวไสวครับ ตายคอลอต่อหน้าแม่ตู้ ย้อนรถฟอร์จูเนอร์เสียหลักมาตำต่อหน้าต่อตาครับ เหตุการณ์นี้เกิดทางอำเภอสตึก จังหวัดบุรีรัมย์ ช่วง 18 นาฬิกามื้อวานนี้ครับ เป็นข่าวเป็นคราวเอามาเว้าสู่ฟัง ห้ามเอาเป็นตัวอย่าง อย่าให้ลูกเล่นพวงมาลัย เอาลูกนั่งตักขับรถไปพร้อม ให้ระมัดระวัง ขับช้าๆ ถ้าบ่จำเป็นอย่าเฮ็ดโดยเด็ดขาดพี่น้องเอ้ย อันตรายคัก เด็กน้อยบ่ฮู้จักตายจักเป็นหยังเด้ บ่ฮู้จักตายจักเป็น จับพวงมาลัยเล่นม่วนอย่างเดียวครับ บีบแตรพร้อมพุ้นละ บ่ธรรมดา แม่นบ่ผู้ใหญ่วิชัยหรือว่าจั่งใด อ๋อ ผู้ใหญ่วิชัยยังบ่เคยมีหลานครับ ลาวบ่ฮู้จัก ลาวบ่ฮู้จักดอก มีหลานน่ะ เอาหลานนั่งตักไปพร้อม พ่อกับแม่ขับรถไปนำ ให้ลูกเล่นพวงมาลัยครับ อันตรายคัก บ่แม่นจอดอยู่ซื่อๆ บ่แม่นจอดกับหม่องเนาะ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ครับ เจ้าของรถน้ำตาตกในครับ เจ้าของรถน้ำตาตกใน รถซื้อมาใหม่ๆ รถซื้อมาใหม่ๆ ถอยมาได้ 3 เดือนเท่านั้นครับ ยังป้ายแดงอยู่ ยังป้ายแดง ปรากฏว่าขี่รถไปนำถนน ช่วงนี้กำลังก่อสร้าง ช่วงนี้กำลังก่อสร้างครับ กำลังลาดยางมะตอย รถใหม่ๆ ป้ายแดง ขี่รถไปนำถนนกำลังก่อสร้างยางมะตอย ยางมะตอยยังบ่แห้ง ขี่ไปดังควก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 แต่ละบาด โอ้ย เบิดแล้วเสีย ปรากฏว่าเอารถไปล้างคาร์แคร์ครับ ลาวกลับฮอดบ้าน ฟ้าวเอารถไปล้าง ฮอดร้านล้างรถ คาร์แคร์จัดให้ เฮ็ดจั่งใดยางมะตอยออกจากรถหนูได้ ประมาณนั้น ร้านคาร์แคร์ก็เลยจัดให้ ราคาแพงพร้อม ปรากฏว่าล้างมาเรียบร้อย แห้งเรียบร้อย มาจอดฮอดบ้านยามมื้อเช้า โอ้ย คราบขาวครับ คราบสีขาว คราบสีขาว พวกสารเคมีต่างๆ เต็มคันรถ ล้างออกบ่เบิด ยามบักต่อยก็บ่เบิด ล้างก็บ่ออก เช็ดจั่งใดก็บ่ออก บาดนี้เป็นหยังคือมาเป็นจั่งซั้น คราบสีขาวเต็มคันรถ ล้างบ่ออกครับ ยามบักต่อยก็บ่เบิด ยังมีคราบสีขาวผสมมาทั้งรถอีก จากรถสีแดงกลายเป็นสีขาวครับ ขาวเต็ม แสดงว่าล้างสารเคมีออกบ่เบิด เจ้าของปั๊ม เจ้าของร้านคาร์แคร์ครับ ล้างจั่งใดก็บ่ออก ล้างจั่งใดก็บ่ออก แถมบอกมา แถมบอก "มาดูแลแหม พวกโตล้างจั่งใด ล้างรถนี่เหรอ" ว่าซั่นว่า "ว้าย ตอนอยู่นำผมมันก็สะอาดสะอ้านอยู่ บัดไปคือมาเป็นจั่งซั้น" เพิ่นยังว่า เถียงกัน เดือดร้อนฮอดโรงพัก ปานนี้ก็ธรรมดา เดือดร้อนฮอดโรงพัก เดือดร้อนฮอดร้อยเวรตำรวจ เป็นข่าวเป็นคราวครับ เอามาเว้าสู่กันฟัง เพราะฉะนั้นฝากหาร้านคาร์แคร์นี่เด้อ ให้ระมัดระวัง อย่ามองข้ามความปลอดภัยโดยเด็ดขาด ในการล้างยางมะตอยครับ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ ภายใน 1 นาที คิดบ่ออกซอกบ่เข้า บุกเดี่ยว ดึงปืน ขู่เจ้าของร้านขายทองครับ กวาดมาประมาณ 7 ล้านบาท ใช้เวลาบ่ฮอดนาที ปานว่าสิหนีรอด เอาผ้าคลุมหน้ามาพร้อม ใส่หมวกพร้อม ใส่ชุดสีดำพร้อม ปานว่าสิหนีรอด 1 นาทีครับ กวาดไปตั้งว่า 7 ล้านบาท เอาทองใส่กระเป๋าไปรอด เดี๋ยวก็ถูกจับได้ครับ มีเป็นประจำ ถูกจับได้เบิดสู่คน เหตุการณ์นี้เกิดอยู่ทางบ้านอื่นเมืองอื่น ทางจังหวัดพระนครศรีอยุธยา ช่วงเวลา 18 นาฬิกา 30 นาที มื้อวานนี่ครับ 6 โมงครึ่ง อยู่ในห้างนี่ครับ อยู่ในห้างพร้อมอีกต่างหาก โอ้ย คนก็หลาย กล้องวงจรปิดเพียบพร้อมเบิดทุกกระเบียดนิ้ว จับได้แน่นอนครับ เดี๋ยวตำรวจก็จับได้ เจ้าสิแล่นหนีไปไสอ้ายเอ้ย ฟ้าวมอบตัวซะ ยอมรับสภาพซะ โทษหนักจะกลายเป็นโทษเบา จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ นี่ตายย้อนมรดก อยู่ทางจังหวัดชลบุรีครับ มรดกฆ่ากันตายย้อนมรดกแบ่งบ่ลงตัว มอบตัวเรียบร้อย ลูกสะใภ้ครับ ลูกสะใภ้เด้ ลูกสะใภ้ปืนโหด จับปืนมาได้ห้านัด ฆ่าอ้ายผัวครับ ฆ่าอ้ายผัวอยู่ต่อหน้าฮวงจุ้ย ต่อหน้าครับ ต่อหน้าฮวงจุ้ยครับ ปมปัญหามรดก 50 ล้าน ฝ่ายลูกใภ้เว้ากับผัว เพราะว่าฆ่าอ้ายผัวนี่ครับ เพราะว่าน้อง ผัวเจ้าของนี่เป็นน้อง ขอจั่งใดก็บ่แบ่ง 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 ลูกใภ้ก็อยากได้ ข้อยก็อยากได้คือกัน เจ้าคือบ่แบ่งข้อยแหน่ มรดก 50 ล้าน แบ่งแต่ว่าบ่ลงโต บ่อยากเอา ย้อนเอาเปรียบซึ่งกันและกันครับ สะสมความแค้นไว้ รอสบโอกาส ฆ่าอ้ายผัวห้านัดเรียบร้อยครับ บ้านแตกสะแดกขาด เจ้าของก็ติดคุกติดตารางบาดนี้ เหตุการณ์นี้เกิดขึ้นได้ทุกวินาที ย้อนความโมโหโทโสหน้ามืดตาลาย ย้อนมรดก ฆ่าอ้ายผัวตาย ย้อนอยากได้มรดก 50 ล้าน แบ่งกันให้ลงโต อย่าเอาเปรียบ อย่าเอาเปรียบน้อง เจ้านี่เป็นอ้าย เจ้าเอาเปรียบน้องจั่งใด ข้อยนะ ถ้าเป็นน้องใภ้เจ้านั่นนี่นะ ว่าเถียงกัน มาฆ่ากันตายครับ อายุก็บ่น้อยบ่หลายดอก 52 ปีแล้ว ติดคุกอีกต่างหาก ห้ามเอาเป็นตัวอย่าง ความโมโหโทโสพาโตตกต่ำ ยามโกรธอย่าด่า ยามด่าอย่าโกรธ บาปกรรมมีจริงครับ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ เกี่ยวกับประเทศที่มีความสุข ประเทศไทยครับ ประเทศไทย ประเทศไทยอันดับ 49 ของโลกพี่น้อง ดีใจครับ ประเทศไทยอันดับที่ 49 ของโลก ประเทศที่มีความสุขมากกว่าญี่ปุ่น เกาหลีใต้ อันดับ 49 ของโลก ประเทศที่มีความสุขหลายกว่าญี่ปุ่นกับเกาหลีใต้ครับ ประเทศไทยพี่น้อง นี่ ประเทศที่มีความสุขมากกว่าญี่ปุ่น เกาหลีใต้ ขณะประเทศที่มีความสุขสุดอันดับหนึ่งยังเป็นฟินแลนด์ครับ ที่ครองอันดับ 8 ที่ครองอันดับที่ 8 ปีต่อกัน ติดกัน ฟินแลนด์ ฟินแลนด์ หนาวคัก แต่ว่าประเทศที่มีความสุขสุดอันดับหนึ่งยังเป็นฟินแลนด์คือเก่า 8 ปีต่อเนื่อง เป็นข่าวเป็นคราว เอามาเว้าสู่กันฟังครับ นี่คือความสุขที่สุดในโลก ประเทศไทยเฮาอันดับที่ 49 พุ้นนี้ ยังบ่เป็นอันดับหนึ่งของโลกครับ เป็นข่าวเอามาเว้าสู่ฟัง ราคาทองคำมื้อวาน วันหยุด บ่มีรายงานกันเข้ามาครับ พยากรณ์อากาศภาคอีสาน มื้อนี้อากาศร้อนกับมีฟ้าหลัว อุณหภูมิต่ำสุด 17 ถึง 21 องศา สูงสุด 36 ถึง 38 องศา ลมตะวันออกเฉียงเหนือความเร็ว 10 ถึง 20 กิโลเมตรต่อชั่วโมงครับ ข้อการเมืองอย่าลืมจับตา มื้อนี้เปิดอภิปรายบ่ไว้วางใจ ข้อการเมืองอย่าลืมติดตามก็แล้วกันครับ นี่คือก่อนจะเบิ่งโตเป็นๆ บุญช่วงเด่นดวง มาฟังหมอลำบุญช่วงเด่นดวงซะก่อน ประวัตินั่นประวัตินี่พี่น้องเอ้ย นี่คือบุญช่วงเด่นดวงครับ ลำให้พี่น้องได้ฟัง แต่ว่าอยากเบิ่งโตเป็นๆ วันที่ 9 เมษา มาเฮ็ดบุญตักบาตรทั้งดอนป่าเปื่อย แล้วก็มาเบิ่งหมอลำบุญช่วงนำกัน บ่ว่าพี่น้องทางฝั่งไทย พี่น้องทางนครหลวงเวียงจันทน์ ของดีมีหน่อยเอามาฝากครับ เอิ้นว่ามะคังแดง มะคังแดงครับ อยู่ดอนป่าเปื่อยมีเด้อ นี่คือยาสมุนไพรกำลังจะสูญพันธุ์ครับ ยาสมุนไพรกำลังจะสูญพันธุ์ กำลังจะหายาก เอิ้นว่ามะคังแดง สรรพคุณเนื้อไม้มีรสเย็นเฟือน ใส่ต้มกับน้ำดื่ม เป็นยาแก้เลือดลมเดินบ่สะดวก แก้พิษโลหิต และก็น้ำเหลือง เปลือกต้นไม้ เปลือกต้นไม้ของมะคังแดงครับ ใส่ตำแล้วก็พอกแผลสดเพื่อห้ามเลือดได้พร้อมอีกต่างหาก เอิ้นว่ามะคังแดง อยู่ทางแดนมหัศจรรย์ดอนป่าเปื่อยมีให้เบิ่งครับ มะคังแดง มะคังแดง หลายคนยาสมุนไพร แพทย์สมุนไพรฮู้จักดีปานหยัง มะคังแดงหายาก แต่ ณ ดอนป่าเปื่อยมีให้เบิ่งครับ เป็นต้นไม้กำลังจะสูญพันธุ์พร้อมอีกต่างหาก ไปแล้วครับผม ร่ำรวยโชคหมาน อย่าเจ็บอย่าจน ด้วยความปรารถนาดีกับกาโน่ปอกสบู่ซอฟตี้ ยาถ่ายพยาธิไวโซนิกสามก๊ก ยาสีฟันหมอจุฬา กาแฟด็อกเตอร์เจ คลินิกนายแพทย์จามิกร คุณหมอดอดจะดี มื้อนี้วันจันทร์เปิดคลินิกตามปกติ ได้ยินแล้วก็บอกต่อๆ กันไป วิทยาลัยเทคโนโลยี วิชาชีพ ทบ ฮ้านขายคำ แม่กองแพงคำผิว ตลาดเช้านครหลวง เปิดบริการเสมอเสมอ ได้ยินแล้วก็บอกต่อๆ กันไป สวัสดีครับ คุณบ่ลมเผาเดิมนอดากแพ บ่มีแว่มีเลี้ยวให้กลมเกลียวเด้อน้องพี่ สองฝั่งน้ำริมนาที